তকরির পেশ করবেন ঐতিহ্যবাহী রাঙ্গুনিয়া ফুলবাগিচা মাদ্রাসার সম্মানিত প্রধান পরিচালক, বিশিষ্ট ইসলামী চিন্তাবিদ হযরতুল আল্লামা জনাব মাওলানা জমির উদ্দিন সাহেব দামাত বারাকাতুহুম। আমি হুজুরকে হুজুরের মূল্যবান তকরির পেশ করার জন্য আজকের সম্মেলনের পক্ষ থেকে সবিনয় অনুরোধ জানাচ্ছি। الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. اللهم صل على سيدنا ونبينا وشفيعنا وحبيبنا وطبيبنا وطبيب قلوبنا ومولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله مولانا العظيم. وقال الله تعالى: ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. صدق الله مولانا العظيم. উপস্থিত সম্মানিত হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, এলাকার মুসলমান সমাজর ফর্দানশীন মা বইনঅল, আল্লাহ পাকে দয়া গরি, মুহাব্বত গরি, মেহেরবানি গরি, মুবারক দিন শুক্রবার, মুবারক জাগা, দ্বীন ইসলামর হতাবার্তা, কোরআন হাদিসর হতাবার্তা চলে দে জাগা ইন মুবারক জাগা। আঁরা কিছু গুনাগার অলরে আল্লায় সমাজত্তুন বাছনি গরি, আল্লার রহমতর ছায়ার তলে বইবাল্লাই বুলিয়েরে তৌফিক দিয়ে, বেয়াগ্গুনর শুকর আদায় গরি, আলহামদুলিল্লাহ। মসজিদ দে এদ্দি বউত বড়, মানুষ কা হম দে ইতে আর ন ফাইর। না ভবিষ্যৎ মানুষ আরো বাড়িবো হিসাবে বাঁধি ফেলিন দে। যারা বাড়ি ঘরে আছন, দোয়ানে দানে আছন, রোডে ঘাটে সময় নষ্ট গইত্তে লাইগ্গুন। বর্তমান সময় ইবার মাইজ্যে দ্বীনি মাহফিল যেডে অইবো, হক্কানি রব্বানি আলেম উলামা যেডে যাইবো যক, ফিছে ফিছে হায়াত কাটিবার চেষ্টা গরিবেন। আর নয় দুশমনে এন ভাবে ঘাবড়ার চারিওফাল দি, আঁরা হত বড় মুসিবতত ফরি রই দিন। মুসিবত দিবে যেন তেন মুসিবত ন, সময় চলের দিবে। আল্লাহ তাআলায় তামাম দুনিয়ার মাইজ্যে সর্দারি হিসেবে বানাইয়ে দে মরতফোয়া। মরতফোয়ার হান যুদি আরেকজনে টানাটানি গরে, দুখ আইবো, মুসিবত আইবো। স্বাভাবিক এক্কান এনে বুঝিবাল্লাই হইদ্দি, ইয়া বিলুন মাইজ্যে চাষবাস গইজ্যে দে, মানুষর গরু ছল বেক্কুন বাঁধা। যেঁত্তে ধান হাডি ফেলাই, ধান হাডি ফেলানোর ফরদিয়ারে মাইনষে গরু ছল মারি ন দে, আতিক্কে মিক্কে গরু ছল মারি দিলি, এডে বিরিশ গরু যুন আছে উন, হতন আইল উল্ডে ফেলাই, ন দুঁরে বিলি বিলি, উগ্গোর লই উগ্গো লড়াই ধরে, ইন্দি আইল ঠেলি ফেলাই দের, ইন্দি এন গরের গোডা বিলুত দুঁরত তাই। কিন্তু দুঁরিবো, কের হাইবো দে সামান্য সামান্য। লড়াই ধইল্লো 2-1 মিনিট। আর মাঝে মইধ্যে চাইবে দে গাই গরু হট্টা মারি ন দে। গাই গরু যুদি লড়াই ধরিত ফারে, এই উগ্গোর উগ্গো মাথা দি ঠেলতে ঠেলতে যতন ফাআরর গোড়াত ফইয্যন্ত বাজাই ন ফেলাইবো, এতন গাই গরুর হজ্জিয়ে কি অইতো ন, নিত্তু ন। বিরিশ গরুর লড়াই দে 2-1 মিনিট। ইন্দিত্তুন ইন্দি, ইন্দিত্তুন ইন্দি। গাই গরুর হজ্জিয়ে স্বাভাবিক, আঁরার দেশত দুয়া মাইয়াফোয়া হজ্জিয়ে বাজিলি ফজরত বাইজ্যি দেরি। এডে গার্জিয়ান আরো যত দেখে ততই তারার ফেশার বাড়ি যায়। দমাইন ন ফারে হনো গিয়ে। মরতফোয়া একজনে দুইজনে বাইজ্যি, একজনে একজনে মাথা ফাটি দি, কে হোডত যারগই, কে হোডত যার, দুঁরো দুঁরি চলের। ইক্কে ইক্কে যারগই। তো মাইয়াফোয়ার হজ্জিয়ে এনকাই নিভাইতো যাইলেও হবর আছে। আরো ইতারার কি সমস্যা বাড়ি যায়। আঁরা ফরি গেইয়ি দে এহন বর্তমান সমাজত মাইয়াফোয়ার হজ্জিয়েত। আল্লাহ তাআলা হেফাজত গরক। হেদায়ত দুই প্রকার। এক তো অইদে কাফেরত্তুন মুসলমান অন, দ্বিতীয় নম্বর অইদে মুসলমানত্তুন ইমানদার বনন। আঁই অনে বুঝিদ্দি, কলমা ফইজ্জি, মুসলমান বন্নি, আঁরা কেন হেদায়ত ফাই ফেলাই ফাল্লার। তুই হেদায়ত ফাইয়্যো দে নয়, তোঁয়ার রাস্তা আরো নিজরে নিজে বরবাদ গরি দিয়্যো দে। উইতারা তো ন জানি, ন উনি হেদায়ত অই ন ফারের। আর তুঁই জানি উনিয়েরে ন অইতা লাইগ্গুন দে, সমস্যা তোঁয়ার লাই বড়। এনে বুঝিদ্দে আঁরা মুসলমানর ঘরত জন্ম দি, মুসলমানর ঘরর মাঝে অই, আঁরারে মুসলমান হঅর, ইমানদার হঅর, ইয়ানর নাম হনো হেদায়ত নয়। মুসলমানত্তুন ইমানদার বনন ইবা হেদায়ত। মুসলমানি শব্দ ইবা তো উগ্গা নামে না। মুসলমান নাম, এই মুসলমানর ভিতর মুসলমানি এন থাকন ন ফরিবো। মুসলমানি জিনিস ইয়ান দেহা যায়, কিন্তু ইমান হয় দে ইয়ান দেহা ন যায়। ইমান যেত্তে দেহা ন যায়, আন্দেহারর উঅর বিশ্বাস যিবা গরের, এই আন্দেহারর উঅর বিশ্বাস গরের দে ইবা অইলদে বড় ইমানদার। আঁরার দেশর মাঝে তো মাঝে মাঝে আঁরার হায়াতত ন দে। এই অল্প দিনর মাঝে জাগায় জাগায় নাস্তিকি গুরা ছাই ন গেইয়্যে। কাফের অলে, ইহুদি খ্রিস্টান অলে, ইতারা হোদা মানে, কে দুয়ো মানের, কে তিন্নো মানের দে এরি, শিরিক গরের দে। তো নাস্তিক হয় দে ইবা উগ্গুয়া ন মানে হোদা। দুয়ো ন মানে, তিন্নো ন মানে। ইতারা ডাইরেক্ট হইতো চায় দে হোদা নাই। হোদারে চিনাইবাল্লাই তো দুনিয়ার মাঝে এলম ন লার। তারা হলে তে বুঝিত ন ফাইল্লে হাজ গরিবো কি? তে বান ধইজ্জে দে। আল্লাহ চিনিবাল্লাই বন্দাত্তে এলমর দরহার নাই। যিয়ত যাইবা, যিয়ত বইবা বইয়ো, ইয়ত বুঝিবা দে অনর মালিক অনর লয় আছে। শুধু এগ্গুয়া নজর দিয়ন ফরের দে। তাফাক্কুর ফি খলকিল্লাহ হইবে। আল্লার সৃষ্টি জগতর মাঝে ফিকির গরন। ফিকিরর দ্বারা ইমান বাড়ে, ইমানর দ্বারা আল্লারে বন্দা চিনিত ফারে। যে জাগানর মাঝে বইস্যি সত্যিকার যুদি আঁরাত্তে বুঝ থাকে, এই জাগানত বইয়েরে মাইনষে আল্লাহ চিনিত ন ফারিবো? আজি এ মাঠই রইয়্যি। এই মাঠত্তুন চাই হনো কিয়াই কিছু ফানি দি, ধুল বালু অত্তর গরিয়েরে গালত দিয়ো চাই, হনো মজা ফাইবা না? আরো বুমি আইবো। এই মেডিনর মাঝে কুইশ্যাল রুইলে উডিবো না ন উডিবো? উডিবো। আম গাছ রুইলে উডিবো। হাট্টল গাছ রুইলে উডিবো। একই মেডিত্তুন চারা উডিদ্দে বিভিন্ন ডইল্যা, আবার মজাও বিভিন্ন ডইল্যা। তে এই জিনিস্সান যুদি ব্রেইনত থাইয়্যে, আল্লাহ আছে দে, আল্লাহ দিনুর মালিক জিনিস ইয়ান বুঝুন ন আইয়্যে বন্দাত্তে? বন্দাত্তে বুঝুত আইয়্যে। আঁরা আল্লাহ ফঅরি গেই, এহন আঁরার ভরসা অইয়্যে দে ক্ষমতা। ক্ষমতার উঅর ভরসা গরন হারাম। নিজর ফুজ্জি অলর উঅর ভরসা গরন হারাম। সম্পদর উঅর ভরসা নাই। শরীলর শক্তির উঅর হনো ভরসা নাই। জিনিস যিনর হনো আশা অদ্দ নাই, ইনর উঅর কি ভরসা? তো আঁরার দেশর মাঝে বউত কিয়াই গরে কি, ফইসা অলা অলে, আল্লায় দিলে আঁত্তে জাগা জমিন বউত, ব্যাংকো ভরা টিঁয়া, সম্পদর হনো অভাব নাই। আঁর সম্পদ এতিন আছে দে, আঁর চৈদ্দ গুষ্টি চলিত ফারিবো, এন ডইল্যা উগ্গা ভরসা গরে। চৈদ্দ গুষ্টি বাদ দিয়েরে নিজে উদ্দা চলিত ন ফারের। চন, গোলা ভরা ধান, ব্যাংকো ভরা টিঁয়া, চাইরোফালদি হানা ফিনার হনো কিছু নাই। এন ভাবে হানা ফিনা আল্লাহ তাআলায় দিয়্যে, ফাতত দিলে তোঁয়াত্তে বেক্কিন বাছা কা হন ফরে। সম্পদ তো অভাব নাই, গোলার ধানর অভাব নাই, অনত্ত তরহারির অভাব নাই। যেত্তে ভাত হাইবাল্লাই বইস্যো, ইয়ানও হাইত ন ফারর, ইয়ানও হাইত ন ফারর, ইয়ানও হাইত ন ফারর। আর যাত্তে গোলার ধান নাই, তে রিক্সা চলাই চলাই চলে, ইতারে হাইতো দিলে 100 চইলর ফানি ভাত হাই ফেলাইত ফারের। আল্লার কুদরত দেইক্কো, তোঁয়াত্তে আছে দে থাই এরে আল্লায় ন হাবার, আর একজনত্তে নাই দে ইতারে আল্লায় হাবার। আল্লার উঅর ভরসা। توكلنا على الرحمن فإنا وجدنا الله مع المتوكلين. আল্লার উঅর ভরসা গরন বন্দায়, সমস্ত বেক্কিন আল্লার উঅর বিশ্বাস গরন, ইয়ানই হয় দে ইমান, হেদায়ত হয় দে ইয়ানরে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম একদিন সাহাবায়ে কেরাম অলরে ওয়াজ গরের, আল্লার উঅর ভরসা গইজ্জো, তাওয়াক্কুল গইজ্জো। ইতারা তো হেদায়ত প্রাপ্তি সাহাবি অল। এডে সাহাবি উগ্গা মাঝদি হুজুররে হয় দে, হুজুর, বই তাইলে আল্লায় হাবাইবো না? আচ্ছা, আঁরার আল্লাহ ইবা বই তাইলে বন্দারে হাবাইত ন ফারে? ফারে। হুজুরে হয় দে বই তাইলি ন, ঘুম যাইলেও হাবাইত ফারে আল্লায়। সাহাবি ইবে ইয়ান বুঝিবার লাই হুজুরর ওয়াজ শেষ অনর ফরে নিজর ঘর দুয়ার এরা গেরাম টেরাম বেয়াক্কিন ছাড়ি ফাআরত উইট্টি গই। কিয়া? ফথে ঘাটে ওশ হাশ বই তাইলে ইবা যুদি মারা যাইতো চাদ্দে অয়, এলাকার মানুষজনে যেনে এনে ধরি ফরি আর ইবারে হাবাইবার লাই চাইবো। ইবা হয় দে একবারে কিয়াই ন দেখে ফান। এন জাগাত যাই নীরবত বই দেইক্কুম দে, চাই আল্লাহ আঁই ন হাবাইলে হাবাই কেনে। আল্লাহর ইন ইমান বাড়েদ্দে সাহাবায়ে কেরাম অলর। বস্তে বস্তে গাছতলে 14 দিন উয়োশ। কিন্তু জিকিরত আছে, আল্লাহর উঅর ভরসাত আছে। 14 দিন উয়োশ থাকতে থাকতে আল্লাহ তাআলা এক্কানা গরি রহমতর জোশত আইস্যে। আল্লায় বলে মিকাইল আলাইহিস সালামরে হয় দে, মিকাইল, বৃষ্টি নাজেল গরি দে। বৃষ্টি ফত্তে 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 ফাআর ফর্বত বেক্কিন ডুবি যারগই। অতে অতে যিবা বই বই জিকির গরের, ইবার এক সিনা ফইজ্জন্ত অইয়্যে ফানি। তঅ এক ঢুক ফানি ন হার। কিয়া? ন হাইলে আল্লায় হাবাইবো হইয়্যে দে, ন হার, এক সিনা ফইজ্জন্ত অইয়্যে। অতে অতে তঅ যেত্তে ফেডর ভুকে মরের, ফানি ন হার, এক গলা অইয়্যে, তঅ ন হার। অনর মুখর কিনারে কিনারে অইয়্যে, ওঁঠ দুনুয়া বাঁধি রাইক্যে, তঅ ন হার। নাহর উঅরমিক্কা গরি রাইক্যে। ইন আল্লায় বন্দার টঁশা চাদ্দে। অতে অতে যেত্তে বলে ন হার, আল্লাহ তাআলায় বলে অনর জিবরাইল আলাইহিস সালামরে হয় দে, জিবরাইল, এক্কান হাম গরো। বেহেস্তত ঢুকি, এত্তুন বেহেস্তর কিছু ফল ফুরুট লই, উগ্গুয়া টুরি ভরি ফানির লয় ভাসি দঅ। বেহেস্তর ফুরুট ইনি আঁরার দেশর ফুরুটর ডইল ন। বেহেস্তর ফুরুট ইবা বলে বেহেস্তত্তুন বাইর অইলে 500 মাইল ফইজ্জন্ত দূরি ইবার খুশবু যাইবো। সুবহানাল্লাহ। হযরত জিবরাইল আলাইহিস সালাম আল্লাহ তাআলার হুকুম অনুযায়ী বেহেস্তর মাঝে ঢুকিয়েরে বিভিন্ন নিয়ামত লইয়েরে উগ্গুয়া টুরি ভরিয়েরে ফানির লয় বলে ভাসাই দিয়নর সঙ্গে সঙ্গে অনর বেহেস্তর নিয়ামত রইয়্যে দে 500 মাইল দূরি। যিবা আল্লাহর উঅর তাওয়াক্কুল গরিয়েরে জিকির আজকার গরের, ইবার নাকর মাঝে যেত্তে যাইয়েরে বলে বেহেস্তর নিয়ামতর খুশবু ফুঁইজ্জে, এই সমর মাঝে চাইরোফালদি ঝিলিমিলি গরিয়েরে তোয়ার। বেহেস্তর নিয়ামতর খুশবু যেত্তে নাকত বাইজ্জে, চাইরোমিক্কা চার, কিরে, জিনিস হত্তুন হডে? দেহা ন যার, বউত দূরি। ই ফানির লয় ভাসতে ভাসতে আইবো দে। অতে অতে মুসলমান চিন্তা গরের, এন ডইল্যা নিয়ামতর খুশবু তো আর হনোদিন ন ফাই। ইন কেন আল্লাহ তাআলা, আল্লাহ হত্তুন কি ফাটার ফোয়াল্লার। অতে অতে মুসলমান বেহেস্তর টুরি বলে মানুষ ইবার সামনে আইয়েরে হাজির অইয়্যে, হাজির অনর সঙ্গে সঙ্গে ইবা আর বরদাস্ত গরি ন ফারে। এত্তুন অনর টুরিত্তুন লই মত্তর বলে যেত্তে ফুরুট গালত দিয়্যে, আল্লাহ তাআলায় আরশত তাই বলে ডাক মারের, ও বন্দা, যুদি এক্কান সেকেন্ড যুদি ন হাইয়েরে অপেক্ষা গইত্তি দে অয়, আঁই খোদায় কুদরতর হাতে হাবাই দিতাম। সুবহানাল্লাহ। توكلنا على الرحمن فإنا وجدنا الله مع المتوكلين. আল্লাহ হঅন দে, ও বন্দা, আঁর উঅর ভরসা গইজ্জুস, তাওয়াক্কুল গইজ্জুস, আঁই ন হাবাইলি ন হাবি হইলি, যুদি এই বেহেস্তর নিয়ামত ফঅনর ফরে নিজর হাতে টানি ন হাইলি, আঁই কুদরতর হাতে আঁর বন্দারে হাবাই দিতাম। সুবহানাল্লাহ। ইবা আল্লাহ। তামাম পৃথিবীর মাঝে এমন হনো মুসলমান ভাই বন্ধু অল, কিয়াই গরিব আছে, কিয়াই তোয়াঙ্গর আছে, গরিব তোয়াঙ্গরর মাঝে দুনিয়ার হনো ভেদাভেদ অইত ন ফারে। আল্লাহ তাআলায় নিয়ামত দিয়ে দে, নিয়ামত ইনর শুকর আদায় গরো, ইন হেদায়ত প্রাপ্তি অনর আলামত। নিয়ামত ফঅনর ফরে যেন মনে হয় এন গরি চলিলি, তুঁই গুমরাহি অনর ফথত যঅনর আলামত। কিন্তু সাহাবায়ে কেরাম তো বেগ্গুন এক ডইল্যা ন আছিল। আল্লাহ তাআলায় কিয়ারে সম্পদ দিয়ে, কিয়ারে গরিব বানাইয়্যে। সাহাবি অলর মাঝে হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু আছিল দে তোয়াঙ্গর, ন? হযরত আলী রাদিয়াল্লাহু তাআলা আনহু আছিল দে গরিব। আচ্ছা, হযরত উসমান অইয়্যে দে ধনী, হযরত আলী অইয়্যে দে গরিব। তো হযরত উসমানও আঁরার নবীর মাইয়ার জামাই, আবার হযরত আলীও কি? নবীর মাইয়ার জামাই। এহন একদিন হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু বলে হুজুরর ঘরত দাওয়াত গইজ্জে হানা হাইবার লাই, আঁরার নবী মদিনাত্তুন সাহাবায়ে কেরাম অল লই হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর ঘরর মাঝে দাওয়াত হাইতো আইস্যে। হানা কি যেন তেন আইটেম না। উসমান উদো সম্পদর গোডাউনর চাবি বইতো দে উডর ফিডুত গরি নয় না। ইবা উসমান। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু হুজুররে দাওয়াত গরি, এন ভাবে হানা ফিনার আয়োজন গইজ্যে, সাহাবায়ে কেরাম অল লইয়েরে হুজুর আইস্যে। তো হুজুর আইস্তে সমত মাইজ্যে হযরত আলীরেও উয়ারে আইন্যে। হযরত আলীও সাহাবী ন? এহন হযরত আলী আর হযরত উসমান ইতারা দুনোজন অজন নয় না? অজন। এহন হানা ফিনা হঅনর ফরে হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু বলে হুজুর আইস্যে দে ইয়ানর খুশির উঅর। হুজুর আইয়নর সমত মাইজ্যে জবিনত যেদুন কদম ফইজ্যে, এদুগ্গুন বলে বাঁদি আজাদ গরি দিয়ে, সুবহানাল্লাহ। হুজুরর শুকরিয়া আদায় গরিয়েরে। আঁরার নবীত্তুন অনর মসজিদত আঁডি যঅন ফইজ্যন্ত 100-200 যা কদম ফইজ্যে, হযরত উসমানর ঘরত আইয়ন ফইজ্যন্ত যেদুন কদম ফইজ্যে, হযরত উসমানে তো মেহমানদারি গইজ্যে দে গইজ্যে, এদুগ্গুন বাঁদিও বলে আজাদ গরি দিয়ে, গোলাম আজাদ গরি দিয়ে। হানা ফিনা হঅনর ফরদি যেত্তে সমস্ত বেয়াগ্গুন যার যার গাইতে গেইয়ে গই, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু চোগুর ফানি ফেলাই ফেলাইয়েরে বলে ঘরত যার। হযরত আলীর চোগুর ফানি দেহনর ফরে হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফুছার লর, ও আমার স্বামী, তুঁই দঅত হাইতে গেইয়ো না আঁর আব্বার লই, কিন্তু আইবার সমত চোগুর ফানি ফেলাই ফেলাই কিল্লাই আইস্তা লাইগ্যো? হয় দে, ও আমার ফাতেমা, আঁই চোগুর ফানি ফেলাইদ্দে হারন আছে। আমার নবী হযরত উসমানত্তে সসম্পদ থাকনর দ্বারায় সাহাবায়ে কেরাম লইয়েরে বেয়াগ্গুনরে দাওয়াত দিয়ে, এডে দঅতর মাইজ্যে আঁইও গেই, যঅনর ফরে দেখিলাম দে, হযরত উসমানে যেন মনে হয় এন গরিয়েরে আমার নবীরে হয় দে মেহমানদারি গইজ্যে। আঁই আলীত্তে যুদি এন অইলে সসম্পদ থাইক্তো দে অয়, আজিয়া আমার নবীরে আঁর ঘরর মাইজ্যে দঅত দিয়েরে মেহমানদারি গরি ন ফাইত্তাম না? আঁই মেহমানদারি গরি ন ফারির হযরত উসমানর ঢোল, এ হতাল্লাই আঁত্তে দিলি বরদাস্ত ন অদ্দে। যুদি একদিন সুযোগ অইতো যে এনে এনে হযরত আলী অনর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়েরে যুদি সাহাবায়ে কেরাম অলরে দঅত গরিত ফাইত্তাম, আঁর দিল শান্তি অইতো। ফাতেমা বলে কি হয়, ও আমার স্বামী, দঅত গরনর মালিক তুঁই না, কিন্তু রিজিক দিয়ানর মালিক তুঁই নয়। হযরত উসমানর বাড়িত হানা হাইয়ো দে, হযরত উসমানর হানা না, ইন তো আল্লাহ তাআলায় দিয়ে দে নিয়ামত। এদ্দুরর মাইজ্যে হযরত ফাতেমা কি হয়, ও আমার স্বামী, খবরদার, চোগুর ফানি ফেলানর দরকার নাই। অনে মদিনা যাইয়েরে আমার আব্বারে হইবা দে, যেদুগ্গুন সাহাবায়ে কেরাম অল আছে, সমস্ত বেয়াগ্গুন লইয়েরে আঁই ফাতেমার ঘরর মাইজ্যে মেহমান আইবাল্লাই। এক ফাসলিও নাই ঘরর মাইজ্যে হযরত ফাতেমার। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু খুশি অই গেইয়্যে মদিনা। যঅনর ফরে হুজুর ইতা দঅত লইবো কিল্লা, আর নয় এন বিশ্রী দেহা ন যার। ইবা ডঁর মানুষ দে মাইয়া ইবার বাড়িত গেইয়্যে, ইবা গরিব মানুষ দে ইবার বাড়িত আইস্তো নয়। হযরত ফাতেমা তো আরো হবর দিয়ে দে, শুধু সীমিত নয়, মদিনাত যেদুগ্গুন সাহাবী আছে, সমস্ত সাহাবী লইয়েরে আঁর ঘরর মাইজ্যে আঁর আব্বারে কি মেহমান আইস্তো হইবেন অমুক দিন। হযরত আলী যাইয়েরে দঅত দি আইস্যে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দাওয়াত গ্রহণ গরি লইয়্যে, সমস্ত সাহাবায়ে কেরাম অল বেয়াগ্গুন লইয়েরে যেত্তে হযরত ফাতেমার ঘরর মাইজ্যে বলে তশরিফ আইন্যন, আননর ফরদিয়েরে মেহমান অল যেত্তে ঘরর মাইজ্যে জামই রইয়্যে, এদ্দুরর মাইজ্যে হযরত ফাতেমা বলে আর দের ন গরে, মোজাত্তুন উগ্গুয়া হাইল্যা বড় ডেস্কি লামাই, চুলর উঅর বলে গুড়ি রাখিয়েরে, উজু কালাম বানাইয়েরে নমাজর সইদত ফরি আল্লার দরবারত হাঁদের, আল্লাহ, আমার ঘরর মাইজ্যে অনর হাবিব মেহমান আইস্যে, হানার ব্যবস্থার হনো দায়িত্ব নাই। ইয়া আল্লাহ, আমি ফাতেমার দায়িত্ব অইয়্যে দে, চুলর উঅর ডেস্কি ব্যবস্থা গরি দিয়ন, হানার ব্যবস্থা গরি দিয়নর মালিক তুঁই আল্লাহ। এ হতা হঅনর সঙ্গে সঙ্গে আল্লাহ তাআলায় বলে জিব্রাইল আলাইহিস সালামরে কি হয়, জিব্রাইল, আমার ফাতেমা নমাজর সইদত ফরি হাঁদের দে আঁই তো বরদাস্ত গরি ন ফারির। বেহেস্তর হানা নিয়েরে হযরত ফাতেমার ডেস্কি ফুরাই দিয়ো, সুবহানাল্লাহ। বেহেস্তর হানায় ডেস্কি ফুরাই রইয়্যে, নমাজত্তুন উডি হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ডেস্কির ঢাকনি উল্ডাই হানা বাড়া ধইজ্যে। হানা বাড়িয়েরে সমস্ত বেয়াগ্গুনরে বলে যেত্তে হানা দিয়্যে, সাহাবায়ে কেরাম অলে হানা ফিনা হাই, হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, হযরত উসমানর ঘরত এত আইটেমর হানা হাই, কিন্তু এন্ডইল্যা হানা তো হনো ইক্কা ন দেখি, ইবার মজা ইবা আলিদা। আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে কি হঅর, আমার সাহাবায়ে জামাত অল, ইন অইলদে আমার ফাতেমার স্বামী হযরত আলীর মেহনতর হানা নয়, আমার ফাতেমার চোগুর ফানির হানা। এই চোগুর ফানির উছিলে আল্লাহ তাআলা আঁরাল্লাই জান্নাতত্তুন হানার ব্যবস্থা গরি দিয়ে দে। এই হানা ফিনে হঅনর ফরে সমস্ত বেয়াক্কুন মুসলমান বই রইয়ে। হযরত ফাতেমা বলে আবার দের ন গরে, আবার যাইয়েরে জায়নামাজত থিয়াইয়েরে কি হঅর, আল্লাহ, অমুকত্তি হযরত ওসমানত্তে সসম্পদ আছে দে, আবার বাজির আগমনর দ্বারায় শতে শতে গোলাম আজাদ গরি দিয়ি রব্বুল আলামিন। আমি ফাতেমাত্তে তো হনো রহমর তৌফিক নাই, আমার স্বামীত্তে হনো রহমর তৌফিক নাই, উগ্গো গোলাম আজাদ গরি দিয়নর, কিন্তু ইয়ানত্তুন আঁই মাহরুম যাইয়ুম দে না। এই হতা হইয়েরে হযরত ফাতেমা যেঁত্তে বলে আবার সইদাত ফইজ্জে। আল্লাহ তাআলা জিব্রাইল আলাইহিস সালামরে কি হঅর, ও জিব্রাইল, হযরত ফাতেমারে যাইয়েরে হবর হইবে দে, হযরত ফাতেমাত্তে গোলাম আজাদ গরন ফইত্তো নয়, হযরত ফাতেমার ঘরত আমার নবী আগমন অইয়ে দে ইয়ানর হারনে আঁই 1000 গো জাহান্নামীরে হালাসি গরি দিয়ি বুলি হইবে, সুবহানাল্লাহ। 1000 জাহান্নামীরে আঁই হালাসি গরি দিয়ি। তো বেয়াক্কিন অইলদে মুসলমান ভাই বন্ধু অল, আল্লাহর উঅর ভরসা। তামাম দুনিয়ার মুসলমান অল, রাইত দিন 24 ঘন্টার মাইজ্জে মুসলমান যে যত অক্ত নমাজ ফরিবা ফরো, প্রত্যেক নমাজর মাইজ্জে সুরা ইবে ন ফরো না, আলহামদু সুরা ন ফরো না? এই সুরার মাইজ্জে আল্লাহ তাআলাত্তুন হেদায়েত খুঁজতে লাইগ্গো, ইহদিনাস সিরাতাল মুস্তাকিম। আল্লাহত্তুন হেদায়ত খুঁজির, এত হেদায়ত খুঁজনর ফরেও কেয়াই মাজারত যাই দুষ হার, কেয়াই মন্দিরত যাই দুষ হার, কেয়াই মসজিদত যাই দুষ হার, কেয়াই ইক্কে যার, কেয়াই নাস্তিক অই যার, এক একজন এক এক্কান অই যার দে, যার তকদির যিয়ান অইবো ইয়ান ন অইবো না? ওয়াজে কি হেদায়ত গইত্তে ফারিবো না? ইয়া ওয়াজর মাহফিলর মাইজ্জে আল্লাহ বউত কিয়ারে একবার আইস্তো মনে ন হঅর দে ইতারে আনি বোয়াই। আর বউত কিয়ারে দোয়ানে দানে বোয়াই রাইক্কে দে ন আছে। ইন এক এক্কিন এক এক জিনিস, প্রত্যেক জিনিসর, প্রত্যেক এবাদতর আলিদা আলিদা মজা থায়। শুধু এই হতা ন বুঝিবা দে, আঁই নমাজ ফরির, কালাম ফরির, জিকির আজকার গরির, আঁই হেদায়েত অই গেই, ইনর দ্বারা বেহেশতত যাইতে ফাইজ্জুম নয়। আল্লায় বন্দারে বিভিন্ন ধরনর রাস্তা বাইর গরি দিয়ে দে, বন্দারে আল্লায় ঠেকাইবাল্লাই বুলিয়েরে ন চায়, যে হনো রাস্তা উছিলা দিয়েরে আল্লায় বন্দারে বাঁচাইবাল্লাই হাজার হাজার রাস্তা আল্লায় বাইর গরি দিয়ে। আঁই মুফতি মুহাদ্দেস ওয়াজ গরির, তাই আঁই বাঁচিত ফাইজ্জুম এন ন। আর একজন গুনাগার জীবনটিয়া নাফরমানিত ডুবি রইয়ে বাঁচি যাইবো ইয়ান অই ন ফারে। এক একজনর এক এক্কান উছিলা লাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহ আলাইহি একদিন বলে মক্কা শরীফ দরজার সামনে ঘুম যার। ঘুম যার দে সমত বগদাদর মাইজ্জে উগ্গা অনর নাফরমান হিসেবে পরিচিত মানুষ। বগদাদত সুদ, ঘুষ, যত ডইল্যা জেনা আছে, অইন্যায় হাম আছে, হাম গত্তে গত্তে সীমা ছড়াই গিয়ে গই। এদ্দুরর মাইজ্জে ইবার নাম হইলে মাইনষে ন চিনে, বগদাদর নাফরমান হইলে ইবারে মাইনষে চিনে। এত বড় নাফরমান। আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহ আলাইহি ঘুম যার দে, ঘুমর মাইজ্জে বলে একদিন স্বপ্নত দেখের দে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে। হুজুরে বলে আব্দুল্লাহ ইবনে মুবারকরে হয় দে, ও আব্দুল্লাহ ইবনে মুবারক, অমুক জাগার মাইজ্জে যাই, অমুক মানুষ্যরে আঁর উগ্গা সালাম হইবে। আশ্চর্য হতা, ইবা বগদাদত নাফরমান হিসেবে পরিচিত। এতে দুনিয়ার যত অইন্যায় হাম আছে বেক্কিন গইত্তো। আব্দুল্লাহ ইবনে মুবারকে ঘুমত্তুন উডি, কি দেইলম, কি দেইলম, এত নাফরমানর হাছে কেন হুজুরে সালাম ফাটাইল? ইয়ান দিলর মাইজ্জে বেশি একিন গরি ন ফারে, নমাজ কালাম ফরি, সালাতুল হাজতর নমাজ ফরি আবার ঘুম গিয়ে। হবর লই ন যায়। আবার বলে হুজুরে স্বপ্নত দেহার দে, ও আব্দুল্লাহ ইবনে মুবারক, অমুকরে আঁর সালাম ফোঁছাই দো। আবার ঘুমত্তুন উডিয়ারে চিন্তা গরের কি দেইলম, আবার উজু কালাম বানাই নমাজ ফরি আবার ঘুম গিয়ে। তিনবারর মাইজ্জে হুজুরে স্বপ্নত দেহার দে, ও আব্দুল্লাহ ইবনে মুবারক, তামাম পৃথিবীর বড়পীর সাব ক, খাজা সাব ক, সমস্ত গৌস কুতুব যত আছে, বেয়াক্কুনর সুরত শয়তানে ধরিত ফারে, কিন্তু আমি পয়গাম্বরর সুরত তো শয়তানে ধরিত ন ফারে। আঁই হবর হইলম দে, হবর ইয়ান তুই ন ফোঁছাইলে কিল্লাই? এই হতা হঅনর ফরে আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহ আলাইহি বলে ঘুমত্তুন উডিয়েরে আর দের ন গরে, এমন ভাবে দুঁর দিয়ে, দুঁর দিয়নর ফরে নাফরমান যিবা আছে, ইবার ঘরত যাইয়েরে বলে যেত্তে ঘরর দরজা ঠুকো দিয়ে, ঘরর ঘরর দরজা খুলনর সঙ্গে সঙ্গে আব্দুল্লাহ ইবনে মুবারকে মানুষ ইবারে ধরি বেড়াই ধরিয়েরে বলে হাঁদের। হয় দে, তোঁয়াত্তে এক্কান হতা ফুছার লইতাম চাই নাই। সমস্ত বগদাদর মাইজ্জে তুঁই নাফরমান হিসাবে পরিচিত, কিন্তু এন হন হাম্মান গইজ্জো, যে হাম্মানর দ্বারায় আমার নবী তোঁয়ার হাঁছে সালাম ফোঁছাইয়ে দে, কি হাম্মান হঅ না? এন কি হাম গইজ্জো তুঁই, যার হারনে আল্লার রসুল খুশি অই গেইয়্যে, তোঁয়ার হাঁছে বারবার সালাম ফোঁছাইতাম হঅর, তুঁই কি হাম গইজ্জো? এই অক্তর মাইজ্জে অনরে নাফরমান ইবা বলে হয় দে, ও আব্দুল্লাহ ইবনে মুবারক, আমার জানা মতে তো আঁই হনোদিন হনো এক্কান ভালা হাম গরি ন ফারি, কিন্তু এক্কান হাম আঁত্তে জানা আছে, এক্কান হাম আঁত্তে জানা আছে। কি? হয় না, চাইরগো শাদি গইজ্জি, চাইরগো শাদি গরনর ফরে চতুর্থ বিবি যিবার লই আঁর লই যেদিন সাক্ষাৎ অইবো, এদিন হয় দে বাসর রাতি আঁই ঘরত ঢুক্কি, ঢুকনর ফরে আঁর দরজার মাইজ্জে আইয়েরে উগ্গো ভিখারিনী ঠুকো দিয়ে। মাইয়াফোয়া। ঠুকো দিয়ানর ফরে আঁই হন হইয়েরে ডাক দি, ডাক দিয়েরে যেঁত্তে আঁই গেইট খুল্লি, দেক্কি দি মাইয়াফোয়া ইবা ডরে ভয়ে এন ভাবে দুঁর দিয়ে দে জঙ্গলত যাইয়েরে আশ্রয় লইয়ে। হয় দে ইবার ফিছে ফিছে আঁইও দুঁর দিলাম জঙ্গলর মাইজ্জে, যাইয়েরে দেইলাম দে, এই মাইয়াফোয়া ইবার হোলর মাইজ্জে উগ্গো ছোড শিশু মাসুম বাইচ্চা আছে, এমন হাঁদা হাঁদের মাইয়াফোয়া ইবার হোলর মাইজ্জে মাসুম বাইচ্চা ইবা। হয় দে ফোয়ার হাঁদানির দ্বারায় নিজর মায়ও হাঁদের, মায়ে হানতে হানতে ফোয়ারে বুঝ দের দে, অ ফুত, তুই যেন উয়াস তোরে যেন হনো হানা ফিনা হাবাই ন ফারির, আঁইও তো উয়াস আঁই হনো মিক্কেত্তুন হানার বেবস্তা গরি ন ফারির। এই অক্তত মাইজ্জে নাফরমান ইবা হুননর সঙ্গে সঙ্গে তারা দুনোজনর হাঁদানির দ্বারায় তে চোগর ফানি বলে রাখি ন ফারে। এদ্দুরুন মাইজ্জে মাইয়াফোয়া ইবারে কি হয়? হয় দে আইজত্তি লইয়েরে মউত ফইজ্জন্ত তোঁয়ারা দুনোজন আঁর ঘরর মাইজ্জে মেহমান তাইবা, সুবহানাল্লাহ। হয় দে ইয়ান ভালা হাম, এই হাম্মান বাদে আঁই দুনিয়ার মাইজ্জে আর কিছু ন গরি। আব্দুল্লাহ ইবনে মুবারকে বুঝিত ফাইজ্জে, এই উছিলায় আল্লাহ তাআলায় তামাম সমস্ত জীবনর গুনাহ মাফ গরি দিয়েরে, এক্কান সামান্য উছিলার দ্বারায় আল্লায় বন্দারে মাফ গরি দিয়ে দে নয় না? কিন্তু বন্দার হাম অইয়ে দে সমস্ত হাম বেক্কিন তোয়াই তোয়াই গরন। হন্নানর উছিলা দি বাঁচিত ফারিবা তুঁই নিজে জাইনতা ন। উছিলা বউত বড়। এতাল্লাই তবলিগত যন ফরিবো, নমাজও ফরন ফরিবো, মিসওয়াকও গরন ফরিবো, মাইয়াফোয়া অলরে ফরদায় চলন ফরিবো, কিয়রে হিংসা হিংসি গরিতো ফাইত্তে নয়, সুদ ন হঅন ফরিবো, গিবত শেকায়েত ন গরন ফরিবো। ন গত্তে ন গত্তে বেক্কিনর ভিতরত্তুন অনর এন এক্কান হাম আল্লায় কবুল গরি লইবো, যে হামর উছিলায় কিয়ামতর ময়দানত তুঁই বাঁচি যাইবা গই ইনশাআল্লাহ। বর্তমান যুগত রাজা বাদশার ঠেলাঠেলি, আলেম উলামা দেখিলি বউত জাগার মাইজ্জে সমাজর বউত মুসলমানও হুনা ছবি চাদ্দে ন, ন ফারেদ্দে আলেমরে উচ্ছেদ গরি দিত, সময় বে চলের এহন। তুঁই চাইবা দে ইয়েন, যেই বন্দার লই আল্লার লই সম্পর্ক থাকে, বন্দা ইবারে পৃথিবীর মাইজ্জে হনো কেউ ঠেকাইত ন ফারে। জালেম বাদশায় বলে যেঁত্তে এক সমর মাইজ্জে আলেম উলামা অলর ফিছুদি লাগ লইয়্যে, আলেম উলামা অলর লই ফরেন ওয়াস্তে এলাকাত গরিব গুইন্যা যুন উয়া তবলিগ টবলিগ গরে, উনরে লাগ লইয়্যে। ইয়ান দেহ পুলিশ অলে আসামি ধইত্তো আইলি, কেউরে ন ফাইলি বলে মসজিদর ইমাম সাব অইলে অনের গুতো আই। কিয়া? তই ওসি সাবে ফুছার লইলে হয় দে, স্যার, আসামি তো একটাও ফাই না। হয় দে, আসামি একটাও ন ফস্তি, এক্কান মসজিদর ইমামও ন ফসুক গো। এতল্লাই মসজিদর ইমাম তোয়াই তোয়াই আর কি লই যার গই দি আসামি। যাক, এদ্দুরুর মাইজ্জে উগ্গো তবলিগি জামাতর ইংরেজি শিক্ষিত ভাই, গরিব মানুষ বেচারা, হালালর মাইজ্জে এক লম্বর, হালাল ভাবে চলিবার লাই বউত চেষ্টা গরের। আঁরা তো তামাম দুনিয়ার এহন হাটহাজারীর মতন সুজুর, ফইত্তের মতন সুজুর, জীবনত দুনিয়ার হনো কেউ চোগুর ফানি আঁরার কবুল ন দেখিলে হইত ফারো নি? হাটহাজারীর মতন সুজুর সাব বুজুর্গ আঁই দেখির, কিন্তু অনরা বাড়ির মাইজ্জে আনিয়েরে হানা দিয়ো দে। কিয়র হানা দিয়ো? হুজুররে মহব্বত গরি চিবি ধরি আইন্যো, হুজুররে মেহমানদারি গইজ্জো দে, তোঁয়ার হামাইন হালাল আছে না হারাম আছে তুঁই চাইয়ো না। এই বর্তমান যুগর মাইজ্জে মুসলমান তামাম দুনিয়ার মানুষর কলব নষ্ট অই যনর দ্বারায় চোগুর ফানি আল্লাহ তাআলায় কবুল ন গরের। چوں شکم را پاک داری از حرام، چوں شکم را پاک داری از حرم، مرد ایمانداری باشی والسلام۔ আতে তোয়াই ন ফাই, ওই তবলিগি জমাতর ফুয়া যিবে, ইবার লয় বলে সমাজর মাঝে বেয়াক্কুনি দুশমনি শুরু গইজ্যে। অনর মেম্বারর হাছে যাইলেও বিচার ন ফার, চেয়ারম্যানর হাছে যাইলেও বিচার ন ফার, দুনিয়ার যেত্তে হনকিয়র হাছে বিচার ন ফার, আল্লার হাছে বিচার দিয়ে, আল্লাহ হয় দে বন্দা আঁর আশ্রয় যেত্তে চাই বিচার আঁই গরির। কেনগরি আল্লাহ বিচার গরের চঅ। আল্লাহ ধরতে বর্গ ধরের। প্রথমর মাঝে বলে এই দেশর বাদশা যিবে, বাদশার ভিতরে আল্লাহ এন এক্কান রোগ সৃষ্টি গরি দিয়ে, ধরি ন ফারে যেন ডইল্যা রোগ। বাদশাত্তে যেত্তে বেরাম অইয়্যে, বাদশারে চারিমিক্কে London, America, Russia, বেয়াক্কুন ফিরি যাইয়েরে চিকিৎসা ন চলের। আঁরাত্তে এন অসুখ বিসুখ অইলে গেরাইম্যা ডাক্তরত্তুন প্যারাসিটামল উগ্গা হাইয়েরে কেতা বুতুর বই বই আল্লাহ আল্লাহ গরি জীবন হাডাইর। ন আছে কেন? আর যদি দেশর রাষ্ট্রপতি, প্রধানমন্ত্রীর অসুখ অদ্দে অয়, ইতারা তো এই দেশর মাঝে চিকিৎসা গইত্তো নয়, বিনে ফইসায় সিঙ্গাপুর যার, বিনে ফইসায় লন্ডন যার, এত জাগাত যার। আঁরার বোয়ালিচু হুজুরে হইতো, হয় দে আল্লার কেন নিয়ামত, উগ্গা গরিব মানুষ, ইতে হয় দে এন ভাবে অসুখ অইয়্যে দে, গত জ্বরে হয় দে থাইন ন ফারের, কেতা জাফাই এর ভিতরে হয় দে উগ্গা প্যারাসিটামল কুলিন খাই আল্লাহ আল্লাহ গরি ইতে বাঁচি গেইয়্যে। আর উগ্গাত্তে ফইসার হনো অভাব নাই, রকেট লই, প্লেন লই, তামাম দুনিয়া ঘুইজ্যে, ইতে বাঁচি ন ফারে। লিখা হাজার হাজার নয় না? এর অক্তর মাঝে বাদশা যেত্তে মুসলমান বাদশার কলবর মাঝে আল্লাহ তাআলায় বেরাম সৃষ্টি গরি দিয়ে, বাদশারে বলে আমেরিকায় রাখে না, দেশত আইয়্যো ভালা ডাক্তর আছে, এডে যনর ফরে চিকিৎসা চইল্যে হনকিয়ে রোগ ধরি ন ফারে, সিঙ্গাপুর যনর ফরে এডে হনো ডাক্তরে রোগ ধরি ন ফারে। অতে অতে তামাম জাহানর বারনর যত ডাক্তর আছে, যত প্রফেসর অল আছে, বেয়াক্কুনি বলে চিকিৎসা গরনর ফরে দিয়েরে বাদশার হনো রোগ ধরি ন ফারে। এই সমর মাঝে যিবার লয় বলে দেশর মাঝে দুশমনি চইল্যে, ফুয়া ইবে গেইয়্যে দে জমাত বন্দি অইয়েরে আমেরিকা রাষ্ট্রর মাঝে তবলিগ গরিবার লাই। এন অক্তর মাঝে আসরর নমাজর ফরে যেত্তে বাইর অইয়্যে, দেখের দে সমস্ত ডাক্তর অল বেয়াক্কুন বাদশারে লইয়েরে বোট বইস্যে। তাতিক্কে দেখি হয় দে ইবে তো আঁরার দেশর বাদশা ইবে না দে। চিনির তো, কিন্তু বাদশায় তো ন চিনের। ন বুঝিলে? যেত্তে ডাক্তর বৈদ্য বেয়াক্কুনি অন চার, হনো বতে কিয়া রোগ ধরি ন ফারের, শেষমেশ জোয়াব দিবি নি। ইবে বলে আস্তিক্কে গরিয়েরে হয় দে উয়া, ইবে আঁরার দেশর বাদশার ডোল না, আঁরে এক্কানা বাদশার লয় সাক্ষাৎ গইত্তাম দিবা নি? হয় দে গরো, বাদশার লয় সাক্ষাৎ গইত্তো গেইয়্যে, হয় দে বাদশা সাব, এডে তো ডাক্তর বৈদ্যর হনো অভাব নাই, সমস্ত বেয়াক্কুনি তোঁয়ারে যন্ত্র দিয়েরে চাইয়্যে, অনর এক্কানা চিকিৎসা হনো গরিত ফাইজ্জুম নি? ইতারা ডাক্তর অলে হয় দে ইন তোঁয়ারার মল্লা অলর হাম না। তোঁয়ারা কি চিকিৎসা গরিবে? হয় দে আঁই কি ফিস্তু আইন্নে? আঁই ইঞ্জিল দিয়েরে চাইতাম ন। তো বাদশায় বলে হয় দে মন বুঝর, মত আইলি হনে ন ডরায়। মত আইলি ন ডরায় হনে। এদ্দুরুর মাঝে বাদশায় বলে হয় দে তোঁয়ার অপেক্ষা গরো, ইবেত্তে চাইবেল্লাই মনে হর এক্কানা চঅক, অনরা তো হনকিয়ে রোগ ধরি ন ফারো। তবলিগি জমাতর আমির ইবে বলে মুসলমান বেশি কিছু ন গরে, বিসমিল্লাহ হইয়েরে বাদশার সিনার মাঝে হাত্তান লাগাই দিয়ে, লাগাই দিয়ানর ফরে কি হর, বাদশা সাব, অনর রোগ ধরা ফইজ্যে, আঁই অনর সিলুপ লেখি দির, কিন্তু লেখি দির দে অষুধ ইন হনো ডিসপেন্সারিত ফাইতা নয়, হনো অনর হাসপাতালত ফাইতা নয়, হনো দেশর মাঝে ফা যাইতো নয়, মেহনত গরি অনত্তে তোয়াই লন ফরিবো। উইতারা বলে হয় দে বাদশা সাব, ইনুরে আঁরা মল্লা উনুরে বেকুব হই দেয়া দে না। এন্ডইল্যা অষুধ যদি হনো ডিসপেন্সারিত ন ফাই দে অয়, হনো জাগার মাঝে ন ফার দে অয়, আর অষুধ ইবে লেখি দিয়েরে লাভ কি? আঁরাও লেখি দিন ন ফাইত্তাম। ইবে হয় দে অষুধ ফাইবো, কিন্তু অষুধ ইবে তোঁয়ার হাসপাতালত একটা ডাক্তরহানা ন ফাইবো দে। কি অষুধ? এন সমত বাদশারে বলে মুসলমান রিপোর্ট লেখি দের দে, বাদশা সাব, তুঁই তোঁয়ার দেশত যঅ গই, দেশত যনর ফরে দিয়েরে তোঁয়ার সেনাবাহিনী অল বেয়াক্কুনরে বাইর গরি দিবা, সমস্ত গেরামে গেরামে ঘুরি ঘুরিয়েরে এন্ডইল্যা উগ্গা অনর ফুয়া তোয়াইয়েরে বাইর গইত্তো হইবে, যিবে জীবনর মাঝে হনোদিন কেঁচাইলুর মাঝে ফারা ন দে, যিবে হনোদিন হনো কেউর অন্যায় হামত ন আছিল, যিবে রসুলর সুন্নত মতে চলে, ইবে একমার এক ফুত অন ফরিবো, ইবে হনো কেউর লয় হজ্জি যে ফসাদ গইজ্জে দে এন্ডইল্লা ন অন ফরিবো, মাথান মাইজ্জে ফঁরি অল অন ফরিবো, গালন মাইজ্জে দাড়ি অল অন ফরিবো, ফকেটন মাইজ্জে মিসওয়াক আছে দে এন্ডইল্লা অন ফরিবো। অনর জোয়ান অইলে, বুড়ো অইলে অইতো নয়, বেশি গুরু অইলে অইতো নয়। এন্ডইল্লা উগ্গা ফোয়া তোয়াই লই, অনে ফোয়া ইবারে জল্লাদ দিয়েরে আগাগোড়া ফারাইবে। অনর শরীল ফারানর ফরদিয়েরে, ইবার জিব উগ্গা অনর কলিজার লয় ফিট থাকে। ফিট ইবা যুদি অনে মেডিসিন গরি ব্যবহার গরো, তইলে বুঝিবা দে তুঁই বাদশার বেরাম ভালা অই যাইবো। কি ওষুধ দেইক্কো নি? বাদশা আয় তো আই গিয়ে। আইয়েরে অইন তো ইতারা তো উদ্দরিত ন ফারে। বাদশা আই রিপোর্ট ইয়ানরে ফটোকপি গরাই, দুই চাইরজন দুই চাইরজন গরি সেনাবাহিনী অলর হাতত দি, হদ্দে এন্ডইল্লা ফোয়া হারত আছে, তোয়াই বাইর গর। টিঁয়ার মুদা লই যা। কেউ যুদি দিতো ন চায়, খামাখাই কিনি অইলেও আনিবি। কিন্তু রুগী ফরি যার গই দে যিবা লেখি দিয়ে ইবা। হায় হায়, ইবাও আই গিয়ে তবলিগ গরি। এন এক সময় মাইজ্জে, এই ফোয়া ইবা বলে মুসলমান খেতি খোলার হাম গরের, ঘরত মাইজ্জে উগ্গা বুড়ো মা আছে, উগ্গা বুড়ো বাফ আছে, মা বাফ বাদ আর হনো কেউ নাই, হনো হাজ হনর জাগা জবিন কিছু নাই, মানুষর হাজকর্ম গরি মেহনত গরিয়েরে যেনে এনে বলে চলে। হঠাৎ মাইজ্জে একদিন হাম গরের দে অক্তত বলে সেনাবাহিনী অলর দল অল বেক্কুন বাইর অইয়ে এন্ডইল্লা অনর রিপোর্ট লইয়েরে যাতে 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 ফোয়া ইবার হাছে যনর ফরে সেনাবাহিনী অলে বলে হতন রিপোর্টর মিক্কা চায়, হতন ফোয়া ইবার চেহারার মিক্কা চায়, হতক্ষণ রিপোর্ট চায়, হতন চেহারার মিক্কা চায়। অতে অতে দেখের দে রিপোর্টর লয় ফোয়া ইবার লয় মিল আছে। এন্ডইল্লা ফোয়া ইবারে বলে সেনাবাহিনী অলে ডাক মারের। এই কে হতন? ডাইক্কি। তোঁয়ার নাম অমুক, তোঁয়ারও বাড়ি হডে অমুক জাগাত, তোঁয়ারা হ ভাই? হদ্দে এক বর এক ফুত, ইবা কি মিলের দে। তো ফোয়ায়ও হইত ন ফারে, সেনাবাহিনী অলেও হইত ন ফারে। কিল্লা তোঁয়ার ইতেও হইত ন ফারে। অতে অতে হদ্দে, তোঁয়ার ডইল্লা উগ্গা ফোয়া আঁরার বাদশাত্তে দরহার আছে, চলো। ফোয়ায় হদ্দে আঁর বর্তা উগ্গা ফোয়া। যাইলে আঁত্তে হইয়েরে যা ফরিবো। ফইল্লা ফোয়া খুশি অইয়ে। হদ্দে আঁই গরিব মাইনষর ফোয়া দে, বাদশায় হনো আঁরে এক্কান চাকরি দিবাল্লা হাডি রে ফল্লা। আবার হদ্দে যাবি দে আর ফেরত আইতাত্তি নয়। হদ্দে যুদি ফেরত ন আইদ্দে অয়, তইলে আঁর বর্তা উগ্গা ফোয়া, আঁত্তে বাফরে হই যন ফরিবো। হ্যাঁ, ঠিক আছে, হই আইয়ো। কিন্তু হ্যান্ডকাফ লাগাই ফেলি যাইবো বুলি। এই হ্যান্ডকাফ অবস্থার মাইজ্জে মুসলমান ফোয়া ইবারে লইয়েরে তার মা বাফর হাছে গেইয়ে, তার বাফরে ডাকিয়েরে বলে, সেনাবাহিনী অলে কি হয়, অনর ফোয়া ইবা আঁরার বাদশাল্লাই দরহার আছে, ইবারে খামোখাই দিয়ন ফরিবো, কিন্তু টিঁয়া লইবে, অনর টিঁয়া ন লইলে অনিয়ম গই লাইলি কিছু টিঁয়া দিবাল্লাই তৈয়ার আছি। এই ফোয়া যাইবো দে আছা, আর ফেরত আইত্তো নয়, ইয়ান খিয়াল গরিবা। বাফে বলে হদ্দে আঁর উগ্গা ফোয়া কেনগরি দিয়ুম আঁই? হদ্দে ন দিলি জুলম গরি অইলেও নিয়ুম গই, বাদশাত্তে দরহার অইয়ে। কিন্তু মুসলমান, পৃথিবীর বুকুর মাইজ্জে এন হনো মা বাফ নাই, যেই মা বাফে ফোয়াছা আতুর অক, কানা অক, বিয়ার অক, যেন্ডইল্লা অইবো অক, নিজর মা বাফত্তুন ফোয়ারে হনো জাগাত দিতো চায় না। দেখের দে মুসলমান, বাফে বলে ইতারার লয় হনো আঁটি আইত্তো নয়। এই অক্তর মাইজ্জে বাফে চিন্তা গরের দে টিঁয়া দিয়েরে কিনি নিবো বুলি হর। চাই তারাত্তে হদুন টিঁয়ার ক্ষমতা আছে, এমন ভাবে উগ্গা অনর আইটেম হই দে, যেদুগ্গুন টিঁয়া তারা বলে ব্যবস্থা গরিত ন ফারে। আঁর ফোয়া নিতে চাইলে 10 লক্ষ টিঁয়া দিয়ন ফরিবো, চাই লই যও। বাফে বুইজ্জে দে ইতারা এত্ত টিঁয়া হত্তুন আনিবো। সরকারি মানুষ চিনি ন ফারের। আঁই মাত্র ইতারা হদ্দে ঠিক আছে, 10 লাখ টিঁয়া অইলে 10 লাখ টিঁয়া। যেত্তে টিঁয়া গনিয়েরে বলে বাফরে দি ফেলার, ফোয়ায় বাফর চেহারার মিক্কা চাই চাই দুনো চকুর ফানি ছাড়ি দিয়ে। এমন ভাবে ফোয়ায় কাঁদের, আব্বা, তামাম পৃথিবীর মাইজ্জে সমস্ত দুনিয়ার মানব দানব অল যেদুন আছে, হনো এক্কান মুসিবতত ফইল্লি, হনো এক্কান অসুবিধাত ফইল্লি, দুঁরিয়েরে নিজর মা বাফর হাছে আইয়েরে আশ্রয় চায়। আব্বা, তুঁই আঁরে আজিয়া আশ্রয় দিয়নর জাগাত টিঁয়ার লুভত ফরি বাদশার হাছে বেচি ফেলাইতে লাইগ্গো দে না। বাফে হদ্দে, ও ফুত, কেন গইত্তাম, হামোখাই ফোয়া নিবো গই বুলি হর, তোত্তে চিন্তা গরনর দরহার নাই ও ফুত। আঁই বেচিল দুনিয়ার বাদশার হাছে বেচির দে, তামাম জাহানর বাদশা যিবা আছে, ইবার হাছে আঁর ফোয়ারে আইজ ন বেচির, হনো কেউ চিন্তা গরনর দরহার নাই। কিন্তু যেত্তে মুসলমান ফোয়া লই আইয়ে, বাফে না বরদাস্ত গরি রইয়ে, নিজর মায় তো বরদাস্ত গরি ন ফারের। ফোয়ার মিক্কা চাইয়েরে মুসলমান সইদাত ফরিয়েরে বলে গুজরি হাঁদি উইট্টে, আল্লাহ, আঁর একমাত্র সন্তান ছাড়া দুনিয়ার মাইজ্জে আল্লাহ আর হনো কিয়াই নাই। এন্ডইল্লা জালেম বাদশায় লই যার গই, রব্বুল আলামিন জালেম বাদশায় নিল, তামাম জাহানর বাদশার উদ্দি তুঁই বাদশা ন আছো না? ইয়া আল্লাহ, তুঁই বাদশা আছো, লই আইস্যি। আনি বলে বাদশার হাঁছে যেত্তে এন্নি, হয় দে রিপোর্টর লয় ফোয়াইবার লয় মিল খার, কিন্তু ফোয়াইবারে বাদশায় ন চিনের। এহন বাদশায় বলে ফোয়াইবার মিক্কা চাই, হয় দে ইবা দিয়েরে আঁই কি গইজ্জুম? এন্ডইল্যা উগ্গা ফোয়া হত্যা গরি আঁই বাদশার বেরামর ওষুধ বানন, ইয়ান তো আঁই খিয়াল গরি ন ফারির, এক্কান হাম গর, হয় দে ইবারে আগে কাজী সাবর হাঁছে লই যা। কাজী সাবে যুদি আইন বইন মাইজ্জে ফাদ্দে অয়, এন্ডইল্যা উগ্গা নিরহ মাইনষর ফোয়া হত্যা গরি আঁর ডইল্যা উগ্গা বাদশার জীবন বাঁচন, আইন যুদি লেখি দেদ্দে অয়, তইলে ঠিক আছে, ফোয়ারে লই জল্লাদরে লই আই ফেলাবি। ফোয়ায় বলে বাদশার মিক্কা চাই চাই মুসলমান চোগুর ফানি ফেলাই ফেলাই কি হর, বাদশা সাব, আমার বাফর হাঁছে হনো আশ্রয় ন ফাই, নিজর মার হাঁছে ন ফাই, বউত আশা গরিয়েরে তোঁয়ার হাঁছে আইলাম, তোঁয়ার হাঁছে আশ্রয় ফাইয়ুম আল্লাহ, আবার তুঁই আঁরে কাজী সাবর হাঁছে ফোঁছাইতা লাইগ্যো দে না। এই কাজীর হাঁছে নিয়নর সঙ্গে সঙ্গে কাজী বলে মুসলমান আইন বই চাইয়েরে লেখি দিয়ে, এন্ডইল্যা দেশর উগ্গা বাদশার জান বাঁচাইবাল্লাই অডন নিরহ মানুষর ফোয়া ইবা হত্যা গরন অনুমতি আছে। ফোয়ায় বলে কাজী সাবর হাঁছে আরেক কাঁদা, ও কাজী সাব, দুনিয়ার মাইজ্জে হনো কেউর হাঁছে হনো আশ্রয় ন ফাইলাম দে না, আমার হনো দোস্ত আহবাব অল নাই দে না, মার হাঁছে ন ফাইলাম, বাফর হাঁছে ন ফাইলাম, বাদশার হাঁছে ন ফাইলাম, বুজ্জি দি তোঁয়ার হাঁছে ফাইয়ুম ফানলা, তুঁই আবার লেখি ফড়ি আঁরে জল্লাদর হাঁছে ফোঁছাইতা লাইগ্যো দে না। মাতের হন, তের হাঁদাইতে হাঁদের। যেত্তে অনর জল্লাদর হাঁছে লই আইয়ের সেনাবাহিনী অলে, হঠাৎ বলে ফোয়ার দিলত আতিক্কা এন এক্কান হতা আই গেইয়ে, কিরে আঁই তো বড় ভুল হাম কা গইল্লাম। আঁই তবলিগ গরি মানুষ, রসুলর উম্মত, আল্লাহর উঅর ভরসা। আঁই দুনিয়ার মাইজ্জে হতন মার হাঁছে, হতন বাফর হাঁছে, হতন রাজার হাঁছে, হতন বাদশার হাঁছে, আঁই ইনকিরির দিন তো বেকুব কে গইল্লাম ফানলার। এন সময় মাইজ্জে সমস্ত বেয়াক্কুন দিলত্তুন বলে মুসলমান মোহাব্বত বাইর গরি ফেলাই, سب تمنا دل سے رخصت ہو گیا، اب تو آ جا، اب تو خلوت ہو گیا۔ হাতর মাইজ্জে হেঙ্গাম লাগাই মুসলমান জল্লাদর হাঁছে লই যার। এই অক্তত মাইজ্জে ফোয়ায় বলে মনে মনে মুসলমান ডঁর গরি কিছু হইত ন ফারের। হঠাৎ মাইজ্জে কি হর, আঁই বড় ভুল গরি ফেলাইলাম, ইয়া আল্লাহ। অনে রব্বুল আলামিন একজন ন আছন না? দুনিয়ার মাইজ্জে হনো কেউর বাফে হনো কেউরে আশ্রয় দিন ন ফারে, হনো বাদশায় হনো বাদশারে আশ্রয় দিন ন ফারে, হনো রাজায় হনো রাজারে আশ্রয় দিন ন ফারে। আঁই এত জনর হাঁছে আশ্রয় চাইলাম দে ভুল গইজ্জি আল্লাহ, অনে একজন আছন। এহন হয় দে সমস্ত বেয়াক্কুন মোহাব্বত দিলত্তুন বাইর গরি ফেলাই, অনর মোহাব্বতর জাগা দি আল্লাহ, এহন জল্লাদর হাঁছে লই যাইবো আঁরে ফাড়িবেল্লাই, অনত্তে যুদি দয়া লাগে, ইয়া আল্লাহ, আঁর ডইল্যা উগ্গা বন্দারে অনে জান ভিক্ষা দিবা। লই গেইয়ে জল্লাদর হাঁছে। বাদশা উজির নাজির অল বেক্কুন লই বই রইয়ে। এমন ভাবে মুসলমান গুল গরিয়েরে বই রইয়ে, গুল গরি বই থাকনর ফরদিয়েরে, অনর জল্লাদে নিশা হাইয়েরে চারিওফালদি গুরত আছে, হাতর মাইজ্জে তলোয়ার আছে। ফোয়ায় বলে মুসলমান এমন ডরা ডরার, হঠাৎ মাইজ্জে কি হর, ہر طرف سے ہو گئے غمخوار و تباہ، آ پڑا ہے تیرے در پر یا الہ۔ ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ এই ফোয়ায় যেত্তে ডাক দি, জল্লাদর গায় মুসলমান, জল্লাদ তলোয়ার লইয়েরে গুরত আছে। আল্লাহর হাঁছে বলে বন্দায় যেত্তে আশ্রয় চঅনর সঙ্গে সঙ্গে এমন ভাবে আরশত্তুন বলে ফোয়াইবার হানর মাইজ্জে আওয়াজ আইয়ের, বন্দা, তামাম জাহান দুঁরনর ফরে যেত্তে হনো আশ্রয় ন ফস, আঁই রব্বুল আলামিনর দরবারত যেত্তে আশ্রয় চাইয়স বন্দা, তোত্তে আর হনো ডরনর দরকার নাই, চিন্তা গরনর দরকার নাই। যে সময় মাইজ্জে তোর মাথার উদ্দি জল্লাদে তলোয়ার তুলিবো, এদ্দুরুন মাইজ্জে তুই হনো কিছু ন হই, চোখ দুনুয়া ফাগাইয়েরে আমার আরশর মিক্কে চাই থাইবে, সুবহানাল্লাহ। যেত্তে জল্লাদে তলোয়ার তুলিবো, জল্লাদর তলোয়ারর উয়ার উয়ার তুইও হল্লা তুলি, শুধু আঁর মিক্কে চাই থা, আঁর আরশর মিক্কে চাই থাইস। ফোয়ার দিল খুশি অই গেইয়ে। এনে সমস্ত উজির নাজির বেক্কুন বই রইয়ে, বাদশাও আছে। জল্লাদে বলে গুত্তি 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 গুত্তি, যেত্তে ফোয়ার মাথার উদ্দি তলোয়ার তুইল্লি, দেখেদ্দে বলে ফোয়াইবে তলোয়ার ফেলাইবার আগে আগে উঅর মিক্কে চাইয়েরে মুখ ফিট্টেরে আঁসি দিয়ে, সুবহানাল্লাহ। এন গরি চাইয়েরে চান মাইজ্জে আঁসি দিয়ে। আঁসনর উয়ারে উয়ারে বাদশায় বলে ডাক দি, এই জল্লাদ খবরদার, ইবা ফল ফাল্লার ফোয়া। কিয়া? ইবা হাঁদনর সময়। ইবা বিয়াক্কুনত্তুন জান ভিক্ষা চঅনর সময়। এন্ডে অইল উগ্গা ফঅল ফোয়া, ইবারে অনর এহন শিনে ফাড়ি ফেলাইবো, দুই টুকরা গরিবো, এই সময় মাইজ্জে যে ফোয়া আঁসের, নিশ্চয় ইবা উগ্গা ফঅল ফোয়া অইবো, খবরদার ইবারে বাদ দে, ইবার লই আঁই হতা হই। ফোয়ারে বলে বাদশায় বলে ডাকিয়েরে কি হঅর? হয় দে তোর মাথা খরাফ অইয়ে না, তুই হনো ফঅল, আগে ফঅল আছিলি নে? উঅর মিক্কে চাইয়েরে আঁসিলি দে হার লই? এন অক্তর মাইজ্জে ফোয়ায় বলে কি হয়, বাদশা সাব, আঁই ফঅল ন, তুঁই ফঅল। তামাম জাহানর মাইজ্জে তুঁই হত জনর হক নষ্ট গইজ্জো, হত মানুষ খুন গইজ্জো, হত ধরনর অন্যায় ফথে চইল্লো। আমার হায়াতর মাইজ্জে আঁই হনোদিন এন্ডে অইল্যে হনো কেদ্দি রহম কাম ন গরি, হনো কেদ্দি দিলর মাইজ্জে হষ্ট ন দি। আমার ডইল্যা উগ্গা নিরীহ বন্দারে তুঁই বাদশা দে হত্যা গরিয়েরে তোঁয়ার জান ভিক্ষা চাইতে লাইগ্যো দে। হয় দে বাদশা সাব, আঁই উঅর মিক্কে চাইয়েরে আঁসি দে কিল্লাই হইত্তারো নি? তুঁই ফঅল অইয়্যো দে, আঁই ফঅল ন অই। আঁই যেত্তে দুনিয়ার সমস্ত বিয়াক্কুনর আশ্রয় ফেলাই দিয়েরে আমার আরশওয়ালা খোদার দরবারর মাইজ্জে আশ্রয় লইলাম। উঅর মিক্কে চঅনর ফরে আঁত্তু আঁসানি কিল্লাই আইস্যে হইত্তারো নি? আমি দেখিলাম দে আরশওয়ালা খোদায় আমার মাথার উদ্দি কুদরতর হাতর ছায়া দিয়েছে, সুবহানাল্লাহ। ہر طرف سے ہو گئے غمخوار و تباہ، آ پڑا ہے تیرے در پر یا الٰہ۔ ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ এদ্দুরর মাইজ্জে বাদশায় বলে মুসলমান দুনো চোগর ফানি ছাড়ি দিয়েরে বাইতে ফোয়া ইবারে মাফ গরি দি। এন সমত ফোয়া ইবার হাত বারাই ধরিয়েরে কি হঅর, যে খোদায় তোঁয়ারে এত বড় তলোয়ারর তলত্তুন, এই সমস্যাত্তুন বাঁচিত্তারে, মালিক ইবার লয় আঁর লয় এক্কানা সম্পর্ক গরি দিয়ো। ফোয়ার হাতর মাইজ্জে কলমা ফড়ি, রাতিয়া বলে যেত্তে বাদশা ঘুম গেইয়ে, আল্লাহ তাআলায় বাদশারে বলে স্বপ্নত দেহার, ও বাদশা সাব, তামাম দুনিয়ার রাজত্ব গোডা দুয়াইলে দুঁরিলি, আঁই রব্বুল আলামিনরে ন চিনস। এহন যেত্তে আঁরে চিনিয়েরে রাতিয়া ঘুম গেইয়স, আঁর আশ্রয় লইয়স, ও বাদশা, তোরে সমস্ত বেরামত্তুন ভালা গরি দিলাম, সুবহানাল্লাহ। ফজর অইয়ে, বাদশা দেখেদ্দে বাদশা গম, আল্লাহ ইবা নাই। ওল ওল হাল্লা গরদ্দে। এত কেনে নিমক হারামি মানুষ, যার জবিন ভোগ গরের, যার পৃথিবী ভোগ গরের, যার আসমান ভোগ গরের, যার জবিন ভোগ গরের, যার সূর্য ভোগ গরের, যার নদী নালা ভোগ গরের, ইবার লয় কেনে বন্দা নাফরমানি গরিত্তারে? ইয়াত্তুন বড় বাটপার, ইয়াত্তুন বড় নাস্তিক দুনিয়াত আছে না? লুচ্চা নয় না? আল্লাহর জবিনত আঁটতে আঁটতে তো প্রত্যেক জিনিস খিয়াল গরন ফরিবো। তুঁই সূর্য আন চঅ চাই, যে সূর্য আল্লায় বানাই দিয়ে, এডে ঘরে ঘরে, প্রতি ঘরে ঘরে মিটার ন বোয়া, মিটার বোয়াইয়্যো। মাসে মাসে বিল বাড়ের, হমের, বউত মাসর নাই দুইয়ান চাইরগান জমি যারগই, দিন ন ফারেদ্দে। আইচ্ছা, সামাইন্য উগ্গা বল জ্বলাইতে লাইগ্যো দে, বলর বিল ফত্যি মাসে মাসে দিতে লাইগ্যো। টাইম মতে ন দিলি সুদ অর, 2-3 মাস অনর ফরে তোঁয়ার লাইন হাডি দের, তোঁয়ার লাইন কেস গরের। এ তামাম দুনিয়ার মুসলমান অল, ইমান হারে হয়? অনে আতিক্কা সূর্যর মিক্কা চাইয়েরে চিন্তা ন গরিবা না? সামাইন্য উগ্গা আলো জ্বলদ্দে, ইলেকট্রিকর বল জ্বলদ্দে, ফত্যেক দিন তোঁয়াত্তে ফত্যি মাসে মাসে বিল দিয়ন ফরের, টাইম মতে ন দিলি তোঁয়াত্তে অনর সুদ দিয়ন ফরের, আরো অনর টাইম অতিরিক্ত অইলে তোঁয়ার লাইন হাডি দের। তামাম জাহানর মাইজ্জে যে আল্লাহর সূর্যর ফথ দিয়েরে মুসলমান বাদশার বাদশাই চলের, যে আল্লাহর সূর্যর ফথ দিয়েরে রাজার রাজত্ব চলের, যে আল্লাহর সূর্যর ফথ দিয়েরে তামাম দুনিয়া চলের, আল্লায় যুদি সূর্যর ফঅরর মিটার হনো রাজা বাদশার ঘরত বোয়াই দিতো, পৃথিবীর মাইজ্জে সূর্যর ফঅরর বিল হনকে আদায় গরিত ফাইত্তো না। ای مبدل کرده حق را به سر، حق دیگر را بکرده بوالبشر. আল্লাহ এন দয়াবান খোদা, তামাম দুনিয়ার মাইজ্জে মাইনষে জিনিস যিন কিনিত ন ফারিবো, যিন দুনিয়াত প্রয়োজন বেশি, ইন হস্তা গরি দিয়ে আল্লায়। আর যিনর প্রয়োজন এব্বেরও নাই, ইনর দাম বেশি। স্বর্ণ ছাড়া মানুষ চলিত ন ফারে? ফারে ন ফারে? স্বর্ণ ছাড়া মানুষ চলিত ফারিবো? এত দাম কা? 1 ভরি 40,000, 50,000। বাতাস ছাড়া মানুষ চলিত ফারিবো? কিনি লইয়ো না হনোদিন? এইনরে আল্লাহরে চিনন ফরে দে বন্দাত্তে। ই চিন্তা গরিবা দে, বাতাস ছাড়া মানুষ পৃথিবীর মাইজ্জে মানুষ নয়। বাতাস যেদিন বন্ধ অইবো, এদিন কিয়ামত ন? তো উগ্গা চড়ই সরমান, উগ্গা ফেঁরা ফইয্যন্ত কেয়াই চলিত ফাইত্তো ন বাতাস ছাড়া। যে জিনিস সমস্ত বেক্কিনত্তি লাইবো, জিনিস ইয়ান আল্লায় ফিরি গরি দিয়ে আঁর বন্দায় ফাইবো হডে? ও মুসলমান ভাই বন্ধু অল, ফানি অন চঅন গই, ফানি ছাড়া পৃথিবীর মাইজ্জে হনো কেয়াই বাইচতো নয়। এই ফানিরে আল্লাহ তাআলায় ফিরি গরি দিয়ে, কিনন ন ফরের। ফানি যুদি ফত্যিক দিন কিনি কিনিয়েরে হঅন ফইত্তো দে, আতিক্কা উগ্গা মুসলমান এক বোতল কিনিবার লাই যাইলেও এক বোতলর দাম 20 টিঁয়া, 30 টিঁয়া লই ফেলার দে নয় না? তইলে গোসলর লাই অইলি, হঅনর লাই অইতি, ফায়খানার লাই অইতি, আরা জীবন টিঁয়া যুদি তুঁই এন্ডইলে বোতল ভরি ভরি ফানি তোঁয়াত্তে কিনন ফইত্তো, তোঁয়ার ডইলে বন্দার সাইধ্য অইতো না। আল্লাহ তাআলায় জিনিস যিন মুসলমান বন্দাত্তে ফত্যিক সেকেন্ডে সেকেন্ডে দরকার আছে, যিন ছাড়া বন্দা দুনিয়াত চলিত ফাইত্তো নয়, জিনিস ইন আল্লায় মুসলমান এন ভাবে আসান গরি দিয়ে, কিনন ন ফরে ফান। মেডি ছাড়া দুনিয়ার মাইজ্জে বন্দা চলিত ফাইত্তো নয়, মেডি হনো কেয়াত্তে কিনন ন ফরে, যিক্কা যার ইক্কা আল্লার বানাইয়ে জবিন, কিন্তু স্বর্ণ ছাড়া তামাম দুনিয়া চলিবো। এন জিনিস মুসলমান নিদামি জিনিস আল্লাহ তাআলায় দামি বানাই দিয়ে, অনর দামি জিনিসুরি বন্দার লাই ফিরি গরি দিয়ে দে নয় না? ইবারে আল্লাহ, এই আল্লাহ তাআলা মুসলমান তামাম জাহানর মাইজ্জে হতাল্লাই ভাই বন্ধু অল হইতাম চাইদ্দি, সব সময় অনে যে আকিদে গরিবে গরো গই, যে দলত থাকিবে থাকো গই, অনর রাষ্ট্রীয় দলর লয় ইনর লয় হনো সম্পর্ক নাই। যুদি অনে ফাইল্লে আওয়ামী লীগ গরো, অনর বিএনপি গরো, হেফাজত ইসলাম গরো, যিয়ান গরিবে গরো, রাস্তা তোঁয়াত্তু উগ্গুয়ার মাইজ্জে আইজন ন ফরিব না, যে রাস্তার লয় মুসলমান জন্নাতর লয় সম্পর্ক, রাস্তা ইবার মাইজ্জে যতক্ষণ ফইয্যন্ত তুঁই ন আইবে, এতক্ষণ ফইয্যন্ত তোঁয়ার বাঁচানোর হনো শক্তি নাই। এই রাস্তা ইবা অইয়্যে দে মুসলমান তামাম পৃথিবীর বেক্কুনর লাই বুলি উগ্গুয়া লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লারে কিল্লা বুলিতে উগ্গুয়া কলমা ফইজ্জু দে নয় না উদো। কলমা ফইজ্জু, দুনিয়ার মানুষ তো দেখতে লাগে দে অনেক রইলে। রাজা, কাদা, বুশ, দুনিয়ার যা আছে, এনে মানুষ তো। তুঁই শুধু উগ্গুয়া কলমা ফরনে আল্লায় তোঁয়ার দাম্মান হদ্দুর নিয়ে। উদো উগ্গুয়া কলমার বিচি রুইয়্যো দে, এই বিচি ইবা রুনর সঙ্গে সঙ্গে আল্লাহ তাআলা হয় দে, বন্দা, কলমার বিচি যিবা কলবত ঢুইক্যে, এই কলমা ইবা দুনিয়ার মাইজ্জে সন্তান অনর উয়ান উয়ারে মক্তবত ফইল্লে শিক্ষা দিবো দে ইবা। ইবা এত বড় জিনিস। কলমায়ে তৈয়বা ন? ইবার নাম তৈয়ব। আল্লার আরশর নিচে বলে উগ্গুয়া টুনি আছে দে টুনি, ইবার নামও তৈয়ব টুনি। চাইয়ো, আল্লার আরশো যিবা যে টুনির উঅরে রইয়্যে, টুনি ইবার নাম বলে তৈয়ব টুনি। তো হনো বন্দায় বলে যে হনো জবিনত বইয়েরে যেত্তে বলে কলমা ফরে, টুনি ইবার গত যাইয়েরে বলে এটম বোমর মতো ধাক্কা লাগে। টুনিত্তি যেত্তে ধাক্কা লাগে, টুনি ইবা হাঁফানি শুরু গরে। টুনি যেত্তে হাঁফে, আল্লার আরশো বলে হাঁফে। তো আল্লায় বলে আরশরে হয় দে, আরশ কি অইয়্যে, হাঁফর কা? হয় দে আল্লায় হাঁফিদ্দি নয়, আঁই আরশ যে টুনির উঅর আছি, অনর তৈয়ব টুনি হাঁফেদ্দে, আঁই টুনি ন হাঁফি ন ফারির। আল্লাহ তাআলায় বলে তৈয়ব টুনিরে হয় দে, টুনি তুই হাঁফর কা? হয় দে আল্লায় হাঁফিদ্দি নয়, তামাম জাহানর মানুষ অলর ভিতরে অনে আল্লাহ উগ্গুয়া কলমায়ে তৈয়বা দিয়্যো, অনর বন্দা সমস্ত জীবনর গুনাহ সামনে লইয়েরে আল্লাহ, জবিনত বই বইয়েরে যেত্তে অনর কলমায়ে তৈয়বা ফরে, আমি টুনির গর মাইজ্জে এটম বোমর মতো ধাক্কা লাগে। আল্লাহ হয় দে উস্কুত টুনি ন হাঁফিস, এই টুনি হয় দে আল্লারে মানা গইল্লে তহন আর হামানি বন্ধ অইতো নয়। অনর বন্দা যিবা কলমা ফরের, যতক্ষণ ফইয্যন্ত ইয়া আল্লাহ, অনে বন্দা ইবার গুনাহ মাফ ন গরিবে, এতক্ষণ ফইয্যন্ত আমি টুনির হাঁফানি বন্ধ অইতো নয়। সুবহানাল্লাহ। আঁরার কলমার নাম কলমায়ে তৈয়বা। আল্লাহ হয় দে বন্দা, কলমায়ে তৈয়বা যেত্তে কলবত ঢুইক্যে, শাসাইল্লা হ, রিক্সাওয়ালা হ, ড্রাইভার হ, ডঁর মানুষ হ, গরিব মানুষ হ, কলমার বিচি রুনর উয়ারে উয়ারে তোরার হায়াতর নামও বদলাই দিয়্যি আঁই। সমস্ত কলমা ফরিন্নে দুনিয়ার মাইজ্জে হায়াত কাটাইবো দে, সমস্ত বেক্কুনর হায়াতর নাম বলে হায়াতান তৈয়বা। এ মুসলমান ভাই বন্ধু অল, কলমার দ্বারায় হায়াতর নাম বদলি গেইয়ে। তোঁয়ার কলমার নাম কলমায়ে তৈয়বা, তোঁয়ার হায়াতর নাম হায়াতান তৈয়বা। আল্লাহ হয় দে, বন্দা, হায়াতান তৈয়বা ওয়ালা দুনিয়ার মাঝে যারা আছো, ইতারাল্লাই আঁই রিজিকর ব্যবস্থা গরি দিয়ুম। সমস্ত দুনিয়াত তোরার হানা ফিনার নাম অইবো দে, সমস্ত ইমানদারর রিজিকর নাম হালালান তৈয়বা। কলমার নাম কলমায়ে তৈয়বা, হায়াতর নাম হায়াতান তৈয়বা, অনর রিজিকর নাম হালালান তৈয়বা। এই তিন তৈয়ব যেত্তে অত্তর গরিয়েরে দুনিয়ার হায়াত কাটিবে, চোখ বন্ধ অনর সঙ্গে সঙ্গে আল্লাহ হয় দে, বন্দা, কবর যিবার মাঝে তোঁয়ারারে দিয়া আইবো, এই কবরর নাম বলে মাসাকিনে তৈয়বা। পবিত্র জন্নাত কবর অইয়ে। তো তোঁয়ার দাম্মান আল্লাহ কেনে বাড়াই দিয়ে? এ অনর আমেরিকার বুশর নাম অনর হায়াতান তৈয়বা না, হায়াতান খবিসা। যারা কলমা ন ফরিবো, বেঈমান অল, ইতারার হায়াতর নাম অইয়ে দে হায়াতান খবিসা। কলমা ফরইন্না অলর হায়াতর নাম হায়াতান তৈয়বা। কলমা ফরইন্না অলর মুসলমান, কলমার নাম কলমায়ে তৈয়বা, হায়াতর নাম হায়াতান তৈয়বা, হানার নাম হালালান তৈয়বা, অনর কবরর নাম মাসাকিনে তৈয়বা। এই জিনিসসান বুঝো, উদো কলমা ফইজ্জো দে, আল্লাহ তাআলা রিক্সাওয়ালা হঅ, গরিব মানুষ হঅ, ভিক্ষা গরের দে ইতারারে হঅ, তামাম দুনিয়ার মাঝে যত রহমর ভালা ভালা হানা ফিনা অল আছে, বেয়াক্কিন ব্যবস্থা গরি দের দে মুসলমান আল্লাহ তাআলা গরিব অলরে। কিন্তু অনর এত বড় রাষ্ট্রর গদিত বই থাকনর ফরও যেত্তে তার কলবর মাঝে কলমা ন ঢুকে, আমেরিকার বুশ অইলো, আল্লাহ তাআলা ইবারে দুনিয়াত ফালের দে অনর শুয়রর গোস্ত হাবাইয়েরে, নয় না? শুয়র টিঁয়ার অভাব নাই, ফইসার অভাব নাই, সম্পদর অভাব নাই, হানা ফিনাও দুনিয়ার মাঝে আছে। ওই কলমার বিচি যেত্তে কলবত ন ঢুকে, ইবার হানা অইয়ে দে হারাম। এন ভাবে মুসলমান হারাম। কেনে চলে? নাস্তিক গরি, নাস্তিক হইবার লাগি মনে ন হর আঁরাত্তে। আল্লাহ তাআলা দুনিয়ার স্টেডিয়াম ঠিক গরি বানাইয়ে দে ইমানদার অলর লাই ন? ইমানদারর লাই। বিয়ার দিন দুলো স্টেজ গরের হার লাই? দুলোর লাই। দুলোর উসিলে এডে যেরে হার অল ন বই? দুলোর উসিলে হারে ভাত ন হার? হার। হার চলাইন ন হার, এত্তে হার আছিল, ফালকি বইতো দি তারা। ইয়া হার আছে না, ফালকি আছে না, ইয়া ড্রাইভার আছে দে। দুলোর উসিলে বেয়াক্কুন, তোঁয়ার মাইয়াফোয়া বিয়া দিবে, 400 জন বৈরাত হইয়ু, 200 জন সমাজি হইয়ু, বস্তিত্তুন এস্টিমেট লইতে লাইগবো, হদুন মাইনষর হানা লাইবো। আচ্ছা, হানা ফিনার আয়োজন গরের দে, বউত মানুষ হইয়ে ন হার? হার। ইতারা হক্কুন মানুষ দে। তুঁই দে বস্তিত্তুন এস্টিমেট লতে, আঁত্তে 400ত বৈরাতি আছে, 200ত আতরফি আছে, আবার আঁরার দেশর মাঝে, ফারার মাঝে দুই চাইর দশো কুত্তো আছে, উন উদ্দা হিসাব গরিয়েরে হনকে বস্তিত্তুন আইটেমর রিপোর্ট লইয়ো না। কিন্তু মেজবানর মাঝে এডা শতে শতে কুত্তো ন আছে? আছে। তুঁই আয়োজন গরদ্দে তোঁয়ার বেয়ার গুষ্টির লাই, ইমানদারর লাই, সমস্ত বেয়াক্কুন আইবো, ইতারার উসিলে ফারার মাঝে তো গরু জোয়ারাইয়ে দে হবর ফাইয়ে দে, যারও কুত্তো যিবা ফালে, দলে দলে আইয়েরে কুত্তো অলে হার না ন হার? আদর দিয়ে কুত্তো হার, আর কুত্তরে হনকে আই এন্দি চেয়ারত বোয়া হাবাইয়ে? দস্তরখানা বিছাই হাবাইয়ে, যিন মেডি ফাডি ফেলাই দের, ফানিত ফেলাই দের, ফাইখানাত ফেলাই দের, ইক্কে ফেলাই দের, ইন যাই যাইয়েরে তোয়াই তোয়াই হার দে। তামাম পৃথিবীর মাঝে আল্লাহ তাআলা দুনিয়ার মাঝে যত নিয়ামত সৃষ্টি গরি দিয়ে, বেয়াক্কিন ইমানদারর লাই। খেয়াল গরিবা। আল্লাহ হয় দে বন্দা, কলমা ফরইন্না অলর লাই আসমান জমিন চন্দ্র সূর্য বেয়াক্কিন বানাই দি, এডের ভিতর ইহুদি অল চলের, এডে ভিতর খ্রিস্টান অল চলের, এডে ভিতর আমেরিকার বুশও চলের, এডে ভিতর লতিফ সিদ্দিকী নাস্তিকও চলের, এডে তসলিমা নাসরিনও চলের, চলের দে আছে বন্দা, আসল খেয়াল গরিবা দে তামাম জাহান গুরা বানাই দি আঁই একমাত্র ইমানদারর লাই। এডে ভিতর যুন নাস্তিক অল, বেঈমান অল চলের, ইতারা অইয়ে দে মেজবাইন্যা কুত্তর মতো। সমস্ত বেয়াক্কুনি মেজবাইন্যা কুত্তর মতো, তোয়াই তোয়াই হাইবো দে। রিজিক দাতা তো আল্লাহ, তো রিজিক ইন কুত্তই যেন হার, এডেও ইতারা কুত্তর দলর মতো হাত আছে। ই কুত্তো। আসল আল্লাহ তাআলা দুনিয়ার স্টেট বানাইয়ে দে একমাত্র মুসলমান কলমা ফরইন্না ইমানদারর লাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হেদায়ত চিন্তা গরো, হেদায়ত তরিকার ভিতর ইমান যেত্তাইন্নু, ইমানর অনর হেদায়ত অইয়্যে দে এরি কলমা ফরিয়েরে, ইবারে টেঁরা দিয়েরে গিরে দেন ন ফরিবো। তুঁই উগ্গো চারা রুদ্দে বিলর মাঝে এডে ওডে যাইয়েরে বিনান মাইজ্জে চারা রুইলি, এই চারা উয়োরে গরু ছঅলে হনকে ন হাই ফান গরিয়েরে, এত সুন্দর গরি হাউয়ো টেঁরা দি যত্ন গরি গিজ্জি। ন? গিরনর ফরও এডে মাঝে মাইধ্যে খেরকুড়ো আগাছা উডিলে ইন ফরিষ্কার গরি দে না ন দে? দে, উদো গাছ টাছ ফরিষ্কার গরি দে দে নয়। আবার দেইক্কা লাইগ্যো দে ফাতাত বেরাম আইস্যে, ওষুধ দে না ন দে? হতিন হষ্ট, রুদ্দে বিলেত, ইবারে গিরে দের, আগাছা সাফ গরি দের, বেরাম অইলে ওষুধ দের, ইবাত্তে আসল চিন্তা অইয়্যে দে, মেহেনত গরিয়েরে যেঁত্তে ইবা আসল বড় অইবো, মূলা অনর ফল গাছ অইলে ফল হাইবো, ন অইলে ইবার মূল অইলেও হাইবো। মূল ন হার, অনে 1000 2000 টিঁয়ার দরে গাছর ফুল ন বেচের, মেহেনত গইজ্জো দে। তই তুঁই দে উগ্গো কলমার বিচি রুইয়্যো, তোঁয়ার কলমা ইবারে টেঁরা দিয়েরে গিরন ন ফরিবো? ফরিবো। আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাদ্দে, ওয়াবি সুন্নির হনো হতা নাই, আওয়ামী লীগ বিএনপির হনো হতা নাই, জমাতর সেনার হনো হতা নাই, যারার কলবর মাইজ্জে কলমার বিচি রুইয়্যো, কলমা ইবারে মুসলমান চাইরগান টেঁরা দিয়েরে গিরন ফরিবো। বুনিয়াল ইসলামু আলা খামসিন, শাহাদাতু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু ওয়া ইকামিস সালাত ওয়া ইতাইজ যাকাত ওয়াল হজ্জু ওয়া সাওমু রমাদান। এই চাইর টেঁরার ভিতর যুদি অনর ইমান থাকে, তইলে বুঝিবা দে আগাছায় জাগা ফাইতো নয়। প্রথম নম্বরর মাইজ্জে মুসলমান নিজর ইমানরে টেঁরা দি গিরন ফরিবো দে, এক নম্বরর টেঁরা অইয়্যে দে নমাজ, নমাজ, নমাজ। ইমানদার অলর এক নম্বরর আলামত অইয়্যে দে নমাজ। তুই নমাজ ন ফরিয়া হেদায়ত ফাই, নমাজ ন ফরিয়া হেদায়ত অই গেই, আঁই বেক্কিন গরির তক্ত মতো ফরিত ন ফাইল্লো। তামাম দুনিয়ার সমস্ত ইমানদার অলর লাই সবচেয়ে বড় এবাদত নমাজ ন? মসজিদ সাজাইলে অইবো না, কলব সাজান ফরিবো দে। খেয়াল রাইক্কো, নমাজ ছাড়া বাঁচন নাই। প্রধানমন্ত্রীত্তি নমাজ লাইবো না ন লাইবো? রাষ্ট্রপতিত্তি, রিক্সাওয়ালাত্তে, কিয়াইল্লাই মাফ নাই। ঘরর বাঁদি অইতে লই সংসদ ভবনর মন্ত্রী ফইজ্জন্ত পৃথিবীত কিয়াইল্লাই নমাজ মাফ আছে? নাই। এই এত বড় এক্কান এবাদত মুসলমান, আল্লাহর পয়গম্বরে ফরমাদ্দে, কলমার বিচি রুইয়্যো দে ইবারে আগাছায় ন ফাই ফান গরিয়েরে, প্রথম নম্বরর মাইজ্জে নমাজর গিরে দিয়ো, নমাজত্তুন বড় হনো এবাদত নাই। নমাজ যেন দুনিয়ার মাইজ্জে বড় এবাদত, নমাজ আদায় গরিবো দে পৃথিবীর মাইজ্জে ঘর ইয়ানও বড় ঘর। এবাদত যেন বড়, এবাদত আদায় গরিবো দে ঘর ইয়ান মসজিদ এরি, মসজিদত্তুন দামি পৃথিবীত কিছু আছে না? নাই। এই নমাজরে আল্লাহ তাআলায় সমস্ত এবাদত বেয়াক্কিন জবিনর মাইজ্জে নাজেল গইজ্জে, কিন্তু নমাজ বড় এবাদত দে আল্লাহ তাআলায় জবিনর মাইজ্জে নাজেল ন গরে। রজবর 27 তারিক্কে রাতিয়ে আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লাহ তাআলায় মেরাজ শরীফ নিয়েরে এডের মাইজ্জে হাদিয়া দিয়ে দে, হত বড় এবাদত বইয়েরে ভাবো। কিয়ামতর ময়দানত যনর ফরে হনো কেইত্তুন আল্লাহ তাআলায় রাজা বাদশা দুনিয়ার যেই হইবে হ, প্রথম নম্বরর মাঝে হিসাব লইবো দে বলে নমাজর হিসাব, নমাজর হিসাব। আউয়ালু মা ইউহাসাবু বিহিল আবদু ইয়াউমাল কিয়ামাতি আসসালাত। যে এবাদত ছাড়া তোঁয়ার হনো উফায় নাই। আজান দিলে মসজিদর মাঝে মানুষ এক কাতার কিল্লাই অইবে? এ মুসলমান ভাই বন্ধু অল, উজর হাই গরিত ন ফারো ফানাই, মসজিদ ন ফাই, মাদ্রাসা ন ফাই, আলেম ন ফাই, নমাজ ফরিত ন ফারি। এই হতা কিয়ামতর ময়দানর মাঝে হনকে হইত ন ফারে ফান। আল্লাহ তাআলায় তামাম জাহানরে নমাজর জাগা বানাই ন দি না? উদা মসজিদত ফইজ্জুম বুলি নমাজ হনে হনে অইত ন ফারে। আল্লাহর বন্দা অলে রোয়ার উদ্দা আইলুর ফারত ন ফরের? ফরের, উজর দেহাইতে ইতে নয়। আল্লাহর বন্দা অলে ফারত গেইয়ে দে ফারত ফরের, জাহাজ চলার দে জাহাজত ফরের, রকেটত চরের দে রকেটত বই বই ফরের, ঢাকা যার দে সালামত বই বই ফরের। নমাজর লাই হনো উজর হাহি দেহাইতে ইতে নয়। যিয়ত ফারো ইয়ত অক্ত অনর উয়ারে উয়ারে, আবার ফানি ন ফাই হইবে দে, আল্লাহ তাআলার পক্ষত্তুন তোঁয়ারে তৈয়ম্মুম গরিয়েরে নমাজ ফরিবার লাই হঅর দে নয় না? মকুন চুস্তি নমাজে পঞ্জেগানা, মকুন চুস্তি নমাজে نماز پنجگانہ، فویل للمصلین الذین۔ پنجہ وقتہ مت صلاتی قائما، عاشقا ہم فی صلاتی دائما۔ আঁরার নবীর মেরাজ শরীফ অইয়ে দে আরশে মুআল্লাত, বন্দার মেরাজ অইয়ে দে বলে নমাজর ভিতর, সুবহানাল্লাহ। তইলে ইমানর প্রথম নম্বরর টের অইয়ে দে নমাজ। এই নমাজ হত বড় দৌলত মুসলমান, ঘরর দুয়ারত চাই রইয়ো, আজান দের, এলাকার মানুষ অল যেত্তে মসজিদত যার গই, তুঁই এক অক্ত নমাজ হনোদিন ন ফরো। এদ্দুরুর মাইজ্জে যুদি তোঁয়ার মন্নান ছোড গরিয়েরে, আঁই তো হনোদিন আঁরার মসজিদত যাইয়েরে এক অক্ত নমাজ ফরি ন ফারি। ফুয়ার মারে যুদি হঅ দে, আঁর কুত্তাউয়া ল, মাথার টুবিয়া ল, এদ্দুরুর মাইজ্জে কুত্তাউয়া হাঁদত লঅনর সঙ্গে সঙ্গে আল্লায় বলে ডাক মারে, কি হঅর বন্দা, আঁর রহমতর হাঁছে আইয়র দিয়া। এদ্দুরুর মাইজ্জে ঘরত্তুন বাইর অনর ফরে আল্লায় হয় দে, বন্দা, আরেক্কানা হাঁছে অইয়স। ঘরত্তুন যেত্তে মসজিদর দুয়ারত আইস্যস, আরেক্কানা হাঁছে অইয়স। উজু কালাম বানানোর ফরে আরেক্কানা হাঁছে অইয়স। ইয়ার ফরে দিয়েরে যেত্তে মসজিদর দুয়ারত আইস্যো, আরেক্কানা হাঁছে অইয়ো। ডেন টেঙ্গান বলে মসজিদত ঢুকাই দিয়েরে বন্দা যেত্তে ডাক মারে, اللهم افتح لي أبواب رحمتك। ও বন্দা, ডাক দিয়নর রুয়া রুয়ারে রহমতর দরজা খুলি দি, ঢুকে বেলা। তো আল্লায় বলে ডাক দিয়েরে কি হঅ বন্দা, দেশত একজনর বাড়িত একজন যাইলে মেহমানদারি গরে দে ন? গরিব অক তো যে হইব অক, আঁরার দেশর মানুষজন এলাকা যে হইব অক, উগ্গুয়া মানুষ উগ্গুয়ার মানুষ যাইলে মেহমানদারি গরে না ন গরে? গরে। আল্লায় ফরমাদ্দে, বন্দা, স্বাভাবিক আমার বন্দা অলে যুদি একজন একজনর বাড়িত যাইলে মেহমানদারি চলের দে অয়, এ হতা হনোদিন ন ফরিবি। আঁর ঘরর মাইজ্জে যেত্তে আঁর বন্দা আইবো, আমার বন্দা অলরে আঁর ঘরর মাইজ্জে মেহমানদারি ন গইজ্জুম না? আল্লায় বলে, মুসলমান, মেহমানদারি কেনগরি গরস? হয় দে বন্দা, মসজিদত যেত্তে ঢুইক্কো, আরেক্কানা হাঁছে অইয়ো, আল্লাহু আকবার গরি তকবির বাইন্দো, আরেক্কানা হাঁছে অইয়ো, রুকুত গেইয়ো, আরেক্কানা হাঁছে অইয়ো, রুকুত্তুন উইট্টো, আরেক্কানা হাঁছে অইয়ো। বন্দা যেত্তে বলে আল্লাহু আকবার গরিয়েরে সইদাত যায়, এই অক্তত বলে আল্লায় বলে ডাক মারি কি হয়, ও বন্দা, দোয়ানর কেশ ছাড়ি দিয়েরে আইস্যুস দে নয় না, রুয়া রুদ্দেত্তুন আইস্যুস দে নয় না, বাড়িঘর বিয়াক্কিন তিয়াগ গরিয়েরে আঁরে তোয়াইবাল্লা আইস্যুস দে নয় না? ও বন্দা, তোর হোয়ালিয়ান জবিনর মাইজ্জে ন ফেলাইস। আল্লায় বলে বন্দার হোয়ালরে জবিনত ফেলাইবাল্লাই ন দে। সইদার টাইমর মাইজ্জে আল্লাহ তাআলা সমস্ত বিয়াক্কুনর হোয়ালর তলে আল্লাহর কুদরতর হাত টানি দে, সুবহানাল্লাহ। بظاہر سجدگاہش بر زمین بود، بظاہر سجدگاہش بر زمین بود، بباطن مسجدش عرش بڑی بود۔ আল্লায় কুদরতর হাত টানি দে। ইয়ার ফরে হয় দে, বন্দা, আঁর ঘরত যেত্তে মেহমানদারি আইস্যুস, ফইল্লার মেহমানদারি অইবো দে আসমান অইতে জবিন ফইজ্জন্ত সমস্ত পৃথিবীর যেতিন গুনাহ গইজ্জুস, সমস্ত গুনাহ মাফ গরি রহমতর গাট্টি মাথার উঅর তুলি দিম। সুবহানাল্লাহ। আল্লাহর মেহমানদারি। এন্ডে অইলে নমাজত কেনে যাইতে মনে ন হয়? বন্দার মেরাজ অইয়ে দে নমাজর ভিতর, নবীর মেরাজ অইয়ে দে আরশে মুআল্লাত। তইলে বন্দায় যেত্তে নমাজর মাইজ্জে সুরা কেরাত ফরে, আল্লাহর লয় বন্দার লয় সম্পর্ক চলে দে ন? বন্দার লয় আল্লাহর লয় বেশি সম্পর্ক অয় দে এবাদত ইয়ান অইয়ে দে নমাজ। কাফের বাদশা উগ্গুয়া বলে মুসলমান উগ্গুয়া গোলাম লইয়েরে সফর গরের। এদ্দুর হই শেষ গইজ্জুম। উগ্গুয়া কাফের বাদশা মুসলমান গোলাম রাইক্কে, আঁরার দেশর মাইজ্জে বউত হাজকর্ম বিলুত গরের দে, এন্দুর ফোয়া অলরে হাম ন গরের, আবার মুসলমানর ফোয়া অলে এন্দুর বাড়িত যাইয়েরে বউত হাজকর্ম ন গরের? গরের। উগ্গুয়া বাদশায় অনর গোলাম রাইক্কে দে মুসলমান। এহন মগরিবর টাইমর মাইজ্জে বাদশার লয় ঘোড়াত গরি দুনোজন বলে সফরত যার। যাতে যাতে হদ্দুর গেইয়ে ডাগদি মসইত, দেহের দে মগরিবর আজান দের। গোলামর দৌড় ফরি ছুড়ি অইয়ে, হায়, নমাজটান যুদি ফরি লইত্তাম, বাদশারে ডরে ভয়ে হইত ন ফারের। বউত চিন্তাধারা গরি বাদশারে হয়, বাদশা সাব, আঁরে এক্কানা 10 মিনিট সময় দিবেন নি মগরিবর নমাজটান ফরিবার লাই? আজান দের দে, আঁত্তে সামনর মিক্কে যাইতে মনে ন হর। বাদশায় হয় দে, তোরার ধর্মর হাম তোরা গরি আইস না। বাধা ন দে। তোরার ধর্মর হাম তোরা গরি আই, কিন্তু দের ন গরিবি, তাড়াতাড়ি আইস। তে বলে বাদশাত্তুন ছুটি লই গলই। এনে গলই দে কম আজ কম তিন রহাত ফরজ ফরিয়েরে তাড়াতাড়ি আইযিম। এহন ফরজ যেত্তে বলে শেষ অইয়ে, আল্লাহর রহমতে বাধা দের, তারে মসজিদত্তুন বাইর অইতে ন দের। আল্লাহর রহমতে বাধা দের দে, বন্দা, আঁই ফরজ গরি দি দি তিন রহাত এন আদায় গইজ্জুস যে, আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর আশেক নয় না? নবীর সুন্নত ন ফরিয়েরে কেনে মসজিদত্তুন বাইর অইবি অ চাই? আবার বলে মুসলমান আল্লাহু আল্লাহু আকবার গরি নিয়ত বাইন্দি, সুন্নত ফরনর ফরদি আবার দিলত খিয়াল আই গেইয়ে, মগরিবর নমাজর ফরে আঁরার নবী দুই রাকাত, দুই রাকাত গরিয়েরে ছয় রাকাত, 12 রাকাত আওয়াবিনর নমাজ ন ফইজ্জে না? এমনে অইলে নবীর তরিকা ন ফরিয়েরে কেনে, নমাজ ন ফরিয়েরে কেনে বাইর অইয়ুম? অতে অতে মুসলমান বাদশায় বলে এমন ভাবে পেরেশানিত ফরি গেইয়ে, বাদশায় বলে চিন্তা গরের দে, আঁই তো উগ্গা বেকুব গোলাম লইয়েরে দুঁরা-দুঁরি গরির দে না। বেদাক বেকুব দে, বাদশা হয় দে 5 মিনিট ছুটি নিয়ি, এতন কিল্লাই সময় হাডার তার তো ন ফাইর। এদ্দুরুর মাইজ্জে বাদশা ঘোড়াত্তুন লামি মসজিদর দরজা দি, জানালা দি বলে হাফ অই চাই রইয়ে। হাফ অই চাই থাকনর ফরে দেখের দে, ওই দে অনে মসজিদর মাইজ্জে হাত দুনুয়ান টানি হাঁদের, চোগুর ফানি ফেলার। বাদশা হয় দে উগ্গা আস্তে ফঅল লইয়েরে ন না এতদিন মাথা কুড়ির দে কি? হয় দে এইতে আঁর গোলাম অইয়ে দে, জীবনর মাইজ্জে এই গোলামে হনদিন আঁত্তুন কিছু হুঁজদে সমত এক ফোঁড়া চোগুর ফানি ন ফেলাই। আর এ ঘর এক্কানর ভিতর ঢুকি, এডে হনো মানুষ নাই, জন নাই, জনশূন্য, এডে ভিতর কেয়ারি ন দের, হাত দুইয়ান টানিয়েরে হাত্তুন কি হুঁজের তা আঁত্তু ন ফাইর, বাদশায় দেখের। বাইর অইলে বিদায় গরি দিম। তে বাইর অইয়ি, বাইর অনর ফরে বাদশা হয় দে, তুই উগ্গা বেকুব, তুই উগ্গা ফঅল। এডে ভিতর তুই হাত টানি রইস দে, হার হাছে আঁই তো দেইতে আর হনো কিয়াই নাই। এন অক্তর মাইজ্জে গোলামে হয় দে, বাদশা সাব, বাদ দিতে আঁই দেইখতে ন, এত্তুন আঁই বউত চেষ্টা গইজ্জি বাইর অইবার লাই। আঁই বউত চেষ্টা গইজ্জি বাইর অইবার লাই। হনো বতে আঁরে বাইর অইবার লাই ন দে। বাদশা হয় দে, আঁই তো চাইলাম দে, এডে হনো উগ্গা হনো ফালতি ফেঁরা ফইজ্জন্ত দেহা ন যায়। হনে বাইর অইবার লাই ন দে তুঁয়ারে? হয় দে, যতক্ষণ ফইজ্জন্ত তুঁই বাদ দিতে আইবা, এতন ফইজ্জন্ত বাদশা সাব তুঁয়ারে বুঝানর হনো শক্তি নাই। ঢুকি চাইলে তো হইত ফারিবে। এ হতা হঅনর ফরে বাদশায় বলে প্রমাণ গরিবার লাই ঢুইক্কি, ঢুকনর ফরে চারিওফালদি ঘুরের, কিছু ন দেখের। এন অক্তর মাইজ্জে গোলামে হয় দে, বাদশা সাব, এডে আঁডিলি ফাইতে নয়। আঁই থিয়াই দি জাগা ইয়ানর মাইজ্জে আইয়ো, ইয়ুন মাইজ্জে থিয়াইয়েরে উগ্গা আল্লাহু আকবার গরি ডাক মারো। বাদশায় যেঁত্তে বলে ইয়ুন মাইজ্জে মুসলমান ডাক মাইজ্জে, ডাক দিয়ানর সঙ্গে সঙ্গে আল্লাহর আরশত্তুন বলে আওয়াজ আইয়্যে, লব্বাইকা ইয়া আবদি, লব্বাইকা ইয়া আবদি। হানত আওয়াজ আইয়্যে রুয়া রুয়ারে, এমন ভাবে মুসলমান হেদায়তর নূর ঢুকি গেইয়ে গই কলবর মাইজ্জে। বাদশায় বলে হয় দে, এন ভাবে চোগুর ফানি ফেলার, আঁই ইন মাইজ্জে কি উন্নি, কি উন্নি, এন্ডে অইলে আওয়াজ তো আঁই পৃথিবীর মাইজ্জে ন হুনি, আওয়াজ ইবে আইল হত্তুন? এন অক্তর মাইজ্জে গোলামে হয় দে, বাদশা সাব, যিবার আওয়াজে তুঁয়ার কলব পরিবর্তন গরি ফেলাইয়্যে, যিবার আওয়াজর দ্বারায় তুঁয়ার চোগুর ফানি আইস্যে, ইবে এরি আঁরে মসজিদত্তুন বাইর অইবার লাই ন দের দে। হয় দে ইবে হনে আঁরে এক্কানা যোগাযোগ গরি দিয়ো। গোলামর হাতর মাইজ্জে কলমা ফরি ফেলাইয়্যে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মকুন চুস্তি নমাজে পঞ্জেগানা, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা। এই কলমার গিরো অইয়ে দে মুসলমান 1 লম্বরর মাইজ্জে নমাজ, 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 নমাজ। মুসলমান রাষ্ট্রপতির লাই মাফ নাই, নমাজ মেম্বার চেয়ারম্যানর লাই মাফ নাই, নমাজ অনো ছোড়র লাই মাফ নাই, বড়র লাই মাফ নাই। বালেকর অবস্থা অইতে লই মউত ফইজ্জন্ত অনে হাসপাতাল ফরি রইয়ো, নমাজ ফরি ন ফারো। এত্তুন মুসলমান ঘরত আইনর ফরে আবার সুস্থ যেঁত্তে অইয়ো, বাকি নমাজ অনত্তে কজা ফরিয়া দেওন ফরিবো দে নয় না? এত্তর এবাদত, কেনে মুসলমান অল আজান দিলি ঘরত বই থাইত্তারে, কেনে মুসলমানর মা বইন অল, মুসলমান ভাই বন্ধু অল, ওয়াজ ন দে তুঁয়ার ওয়াজর দ্বারা হাম অইতো নয়, নমাজর মাইজ্জে আইস্যো দে তুঁয়ার নমাজর দ্বারা হাম অইতো নয়। তুঁই সুঁই সাব কলাই ওয়াজর মাইজ্জে আইস্যো, নমাজত যর, তুঁয়ার ঘরর মাইজ্জে নিজর বজি অলে ডিশর লাইনত বই বই এরে ডিশ চাদ্দে নয় না? তুঁই তো দইয়ুসত গইন্য, যে মানুষ মসজিদত আই ফেলাইয়্যে, তবলিগত গেইয়ে গই, অনর আইবার সমর মাইজ্জে বজি অলরে ন হয় দে খবরদার, আইয়েরে নমাজ অক্ত মতে ফইজ্জো দি এনর খবর ফাই ফান, আইয়েরে কোরআন তেলাওয়াতত দেখি ফান, এদ্দুরর মাইজ্জে হনদিন জীবনত ফুসল ন অলো, আর তুঁই মসজিদত আই গেইয়ো গই, তুঁই বাইর অনর ফরে ইতারা সুযোগ ফাইয়্যে, আরো দুই চাইর ঘরর বেয়াক্কুন অত্ত লই, ডিশর লাইন ছাড়ি দি, তুঁই আই মসজিদর মাইজ্জে আল্লারে তোয়ার, তুঁয়ার ঘররে বানাইয়্যো তুঁই সিনেমা হল, এন্ডে অইলে মানুষ ইবা দইয়ুসর লিস্টির নাম ন উডিবো না? এ হতাল্লাই মা বইন অলরে নমাজর তালিম, নমাজর তালিম। মরদ ফোয়াল আজান দিলি মসজিদত আই যাইবে, মা বইন অলরে নমাজর তালিম দিও, বেশা বেশি আল্লাহর রহমত ফাইবে দে অনর এই রাস্তা ইবা অইলদে নমাজ, নমাজ, নমাজ। আঁরা হইদ্দি নমাজ ফাঁচ অক্ত, কিন্তু আল্লাহর বন্দা অদে হঅদে নমাজ ফাঁচ অক্ত নয়, মজা ন ফঅদ্দে তোরা ফাঁচ অক্ত হঅদ্দে। আঁরা নমাজর মজা ন বুঝিদ্দে হইদ্দি ফাঁচ অক্ত। ফজর, জোহর, আসর, মগরিব, এশা। আল্লাহর বন্দা অলে কি হঅর, আল্লাহর বন্দা অল? ও দুনিয়ার মানুষ অল, নমাজ ফাঁচ অক্ত নয় দিনি, নমাজ হার অক্ত? নমাজ বলে হার অক্ত? হয়দে হার অক্ত, ইয়ান প্রমাণ আছে। যারা আল্লাহর হাস বন্দা, এশার নমাজ ফরিয়েরে ঘুম গেইয়্যে, ঘুম যাইবার টাইমর মাইজ্জে আল্লাহর দরবারত কি হঅর, আল্লাহ, ফজরর নমাজর আজানর আগে আমার নবী যেন তাহাজ্জুদর নমাজ ফইজ্জে, সাহাবায়ে কেরাম অল যেন তাহাজ্জুদর নমাজ ফইজ্জে, আঁরো এন্ডইল্লে আল্লাহ তাহাজ্জুদর নমাজটান ফরিবার লাই তৌফিক দিও। ফুয়াইত্তে মুসলমান উডিয়েরে চাইর রহাত, আষ্ট রহাত তাহাজ্জুদর নমাজ ফরি, ইয়ার ফরদিয়েরে মুসলমান ফজরর আজান দের, ফজরর নমাজ ফরিয়েরে আঁরা বিয়াক্কুন আর উডির, দোয়ানর মাইজ্জে লাইন ধরির, একজন ইক্কে যার, একজন ইক্কে যার। আল্লাহর বন্দা অলে মসজিদত্তুন বাইর ন অর, জায়নামাজত বই বইয়েরে তসবি তাহলিল ফরের, সূরা ইয়াসিন ফরের, হঠাৎ মাইজ্জে সূর্য উডি যঅনর ফরদিয়েরে আবার চাইর রহাত এশরাকর নমাজ আদায় গরের। এশরাকর নমাজ ফরনর ফরদি মুসলমান এত্তুন বাইর অইয়েরে চা নাস্তা গইজ্জে, হাজকর্ম গরের, আবার 4 অই 10টা হঁত্তে বাজের, 10টা বাজনর সঙ্গে সঙ্গে ইবা আবার চাস্তর নমাজ ফরিবার লাই তৈয়ার অর। پنج وقت آمد صلاتی کای من، پنج وقت آمد صلاتی کای من، عاشقاهم فی صلاتی دائما۔ চাস্তর নমাজ ফরি, অনর হাজে হর্মে গেইয়্যে গই, এডে বিলি হালের ওই দাঁসা, জোহরর আজান দের নি খিয়াল রইয়্যে, জোহরর নমাজ ফরি হানা ফিনা হাই, হাজ থাইলো, কর্ম থাইলো, ইন টিন গরি আবার আসর ফরে, আসরর ফরে মগরিব ফইত্তো ঢুইক্কি দে, আঁরা তো মগরিবর নমাজ ফরি মত্তর দুঁর দির, বাজারত যাইর গই, এডে যাইর গই, ওডে যাইর গই। আল্লাহর বন্দা অলে মুসলমান আওয়াবিনর নমাজ ফরিয়েরে এশার অক্ত ফইজ্জন্ত বাইর ন অর। ইতারা এন ভাবে আল্লাহ তাআলার দরবারর মাইজ্জে মুসলমান হাত দুনুয়ান টানি দিয়েরে কি হঅর হইতারনি, یاد میں تیرے الٰہی سب کو بھلا دو، یاد میں تیرے الٰہی سب کو بھلا دو، کوئی نہ مجھے یاد رہے، سب گھر بار لٹا دو، خانۂ دل آباد رہے۔ سب خوشیوں میں آگ لگا دو، غم سے تیرے دل شاد رہے، سب کو نظروں سے گرا دو، تجھ سے فقط فریاد رہے۔ নমাজর ভিতর মুসলমান আল্লাহর রহমত কেনে ফাইবে চাই থাকো। ফুয়াইত্তে মুসলমান উডিয়েরে হনো ফালদি রহমত ন ফর, আয় বরকত ন অর, এমন ভাবে গুনার মাইজ্জে ডুবি রইয়্যো, অনর ঘরগানরে মদিনার ফরিণত গরো। ফুয়াইত্তে স্বামী স্ত্রী উডো, ফোয়া ছঅর মুসলমান তুলি দিও, ঘরর মাইজ্জে চাইর রহাত, আষ্ট রহাত তাহাজ্জুদর নমাজ ফরি, জিরো বল্ব ন জ্বলাই দিয়েরে, যত ফারি জায়নামাজত বই বইয়েরে, এমন ভাবে মজার সময় মুসলমান জিকির গইত্তে কেন আরাম ফঅন লার, এদ্দুরুর মাইজ্জে বই বইয়েরে তোঁয়ার কলবর মাইজ্জে মাস্তুলর বাড়ি মারো, لا إله إلا الله، لا إله إلا الله، محمد رسول الله، صلى الله عليه وسلم। কলমার 13 লম্বর হই নমাজ। আর গিন ন হইর, আসর অক্ত অইয়্যে। আল্লাহ তাআলা সম্মেলন কামিয়াব গরক। অক্ত মজিম নমাজ ফরিবে, মা বইন অলরে ফরদায় চলাইবে, কেইল্লয় কেই হিংসা হিংসি ন গরিবে, মুসলমানর ভিতর কেইল্লয় হিংসা হিংসি নাই। একজন দুঃখত ফইজ্জে ইবাল্লাই 10 জনে দোয়া গইজ্জুম দে, একজনে রাস্তা ন চিনর ইবারে 10 জনে রাস্তা দেহাই দিম দে। ইন অইয়্যে দে মুসলমানি। হনো ওয়াবিও নাই দুনিয়াত, হনো সুন্নিও নাই। কলমা ফরিন্নে সমস্ত মুসলমান ভাই বেয়াক্কুন এক। হাস গরি আল্লাহ তাআলায় আঁরার গুনার হারনে আঁরা তিন আজাব ভোগ গরির। হাস গরি সমস্ত বেয়াক্কুনে দোয়া গরিবেন। বাংলাদেশর জমিনর অবস্থা আল্লাহ তাআলা ফরিবর্তন গরি দঅক। আল্লাহ তাআলা সমস্ত বেয়াক্কুনর কলবত দ্বীন ধর্মর মহব্বত, নমাজর মহব্বত, ইমানর মহব্বত পয়দা গরি দঅক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. ক্যাসেটটি প্রযোজনা ও পরিবেশনায় আল আরব এন্টারপ্রাইজ। এখানে সকল প্রকার ইসলামী CD, VCD, audio, video পাইকারি ও খুচরা মূল্যে বিক্রি করা হয়। আল আরব এন্টারপ্রাইজ, 46, মাদ্রাসা মার্কেট, হাটহাজারী, চট্টগ্রাম। Phone number 01818701057।